আঁই দে আজি হিন্দুর ধর্মত ন থাকিয়ুম আজি অইতে। কিয়া? যে ধর্মর মাঝে দুশমন দে দুস্ত ফরক ন গরে, এইল্লা দে আছে যে ধর্মর মাঝে হক দে নাহক ফরক থাকে, এইল্লা ধর্ম ইয়ান নাকি সইত্য ধর্ম বুলি হই, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কলমা ফরি বলে মুসলমান অই, হিন্দুয়ে বলে হদ্দে, সাব, যে জমিনরে আঁই মদ্দিমা গরি ফাইলাম, ইয়ানরে আল্লার ঘর বানাইবল্লা মসইদল্লা ওয়াকফ গরি ফেলাইলাম। ও মুসলমান জামাত, আল্লার নবী ফরমাদ্দে, إذا حدثتم اصدقوا، إذا حدثتم। জন্নতত যদি যাইতো মনে অইলে নমাজ ফরিবা ঠিক আছে, রোজা রাখিবা ঠিক আছে, কোরআন ফরিবা ঠিক আছে, 3 দিন্না যাইবা ঠিক আছে, মগর জুবান ইয়ানরে মিছা হতাত্তুন বাঁচাইবল্লা চেষ্টা বেশি গরা ফরিবো। কিয়া? মিছা হতাত্তুন বাঁচি বাঁচি দইলে আল্লার নবী ফরমাদ্দে, হামাহা জন্নতত যাইবা দে ইয়ানর গ্যারান্টি হনে লইয়ে দে? রসুলে লইয়ে দে হনে? نبی یوم رحمت لقب پانے والا، مراد غریبوں کی بھر لانے والا۔ তইলে আঁরাত্তু যদি জন্নতত যাইতো মনে হর, মরি গেলেও আজি অইতে মিছা হতা হইয়ুম নে? কে হঅ যে? হইয়ুম নে? মসিবতত্তু বাঁচিবল্লা হইয়ুম নে যে? আঁর মুহতারাম বুজুর্গ দুস্ত, কাসেম নানতবী রহমতুল্লাহি আলাইহি, নাম হুইন্নন যে? দিওবনর বানি, দিওবন মাদ্রাসা এক্কান আছে উম্মুল মাদারেস। দুনিয়ার মাঝে যেদিন কওমি মাদ্রাসা অল আছে, তোঁয়ারা জলদি গরো আল্লার মাগফিরাতর তরফ। ইয়ানি দুনিয়ার মাঝে এন হদিন হাম গরো, যে হাম যদি তোঁয়ারা গরো দইলে আল্লাহ রব্বুল আলামিন তোঁয়ারার জীবনর সমস্ত গুনাহ মাফ গরি দিবো। তইলে যে হামর জরিয়া গুনাহ মাফ অই যাগই, হাম ইন আঁরাত্তু গরা ফরিবো নে ন ফরিবো? গুনার চাইর কিসিম। হদিন গুনাহ আছে দে সগিরা গুনাহ, ছোড গুনাহ আরি। ইনল্লাই তওবা গরা ন ফরিবো। হনো এক্কান ভালা আমল গইজ্জি দইলে ইয়ানর জরিয়া আল্লাহ গুনাহ ইয়ানরে কি গরি দিবো? যেইল্লা নাকি রসুলে ফরমাইয়ে, قال رسول الله صلى الله عليه وسلم: من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تخرج من تحت الأظفار. আল্লার নবী ফরমাদ্দে, হনো উগ্গুয়া যদি মুসলমানর মাইয়াফুয়া মরতফুয়া ভালা গরি যদি সুন্নত তরিকা লই অজু বানাইয়ে দইলে, আল্লাহ রব্বুল আলামিন অজু বানাইয়ে দে ইয়ানর জরিয়া ইবা দুনিয়ার মাঝে যেদিন সগিরা গুনাহ গইজ্জে, যদি নগর সেরে আছে দইলে আল্লাহ বলি অটোমেটিক মাফ গরি দিবো। তইলে সগিরা গুনাহ হদিন আল্লাহ কি গরা ন ফরে? অজু বানাইলে গুনাহ মাফ অই যাগই। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি একদিন বলে নমাজ ফরিয়রে নিজর দরবারর সামনে বইস্যে, মসজিদত বইস্যে ধরো, জোয়ান ফুয়া উগ্গুয়া আইয়রে অজু বানার। অজু বানার দে এডে ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি নিজর বলে চুগে দুগে দে ফুয়া ইবার গুনাহ ঝরি যারগই, সুবহানাল্লাহ। কি ঝরি যারগই যে? অজু বানাইয়রে যেত্তে মসজিদ গলের গই, ইমাম আবু হানিফা হদ্দে, তুই কাই? আজি অইতে তুই জেনা ন গরিস, জেনা ন গরিস। ফুয়া ইবা তাজ্জুব অই গিয়ে, আল্লাহু আকবার। আঁর ভুতরে জেনা গরনর অভ্যাস আছে দে ইয়ান অনে কেনগরি জানো? ইমাম আবু হানিফা রহমতুল্লাহ ফরমাদ্দে, জোয়ান ফুত, আঁই চুগে দেক্কি দে, তুই যেত্তর মাঝে অজু বানাইয়স, অজুর ফানির ফোঁয়াতি ফোঁয়াতি আল্লাহ রব্বুল আলামিন তোর জেনার গুনাহ মাফ গরি দিয়ে। জেনার গুনাহ কি গরি দিয়ে? ইয়া দুনিয়ার মাঝে হদুন মানুষ বাইর অইয়ে ইমাম ন মানইয়া, কুরআনত দে হাদিস তাইর অইয়ে, আব্বার ইমাম কি? ও মুসলমানর জমাত, ইমাম আবু হানিফা হঅদে ইবা হন্না হই ফারনে? بو حنیفہ بود امام باصفا، آن سراج امتان مصطفی۔ ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহির জমানার মাঝে আর উগ্গুয়া ইবার হামসফর, ক্লাসমেট আছিল, যিবার নাম সুফিয়ান সুরি রহমতুল্লাহ আলাইহি। ইবায়ও বউত বড় আল্লাহর ওলি। আঁরাত্তু যদি রফিক ভাই কেন আছে, আঁত্তু হুজার লইলিয়া, মলই মলই দেই না পারে। বাজি তার হতা হুজার লদ্দে। খুব ডেঞ্জারাস। খুব বলে, আমির সাব, আমির সাব, আর ঘর হতা হুজার লইয়া, ন হোশ বাজি। হয় নে ন হয়? সুফিয়ান সৌরি রহমতুল্লাহি আলাইহিত্তুন মানুষ উগ্গুয়া বলে ফুছার লদ্দে, ইমাম আবু হানিফা সাব কেন? এতন মাঝে দো ভাই, ইমাম আবু হানিফা দিবা বেশি বখিল, বেশি বখিলা। ইবা বলে বেশি কি? তুই ভাই হদ্দে। আঁরা ফুন্নি দিবা বেশি গম, অনে হদ্দে বখিল। বখিল হদ্দে ইবা, ইন্নাল্লাহা লা ইউহিব্বুল, আল্লাহ তাআলা বখিল অলরে মহব্বত ন গরে, ফছন্দ ন গরে। তুঁই হদ্দে বখিল, বুঝি ন ফাইল্লাম। সুফিয়ান সৌরি হদ্দে, ভাই ফলানা, ইমাম আবু হানিফা বখিল মানি কি হইয়ে দে হই ফারনে? ইমাম আবু হানিফা নিজর সওয়াব হনিক্কারে ন দে। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি জীবনর মাঝে হনিক্কার শেকায়ত ন গরে, বদনাম ন গরে, গিল্লা ন গরে। যে যেইল্লা হইবো গই, ইমাম আবু হানিফা ইন নিজে হজম গরি, হনো মুসলমানর গিবত শেকায়ত ন গরে, হনো মুসলমানর গিবত শেকায়ত ন গরন মানি নিজর সওয়াব আর জনরে ন দে দে। ইয়ার আগে শুধু নামাজ ফরি ফরি নেইল্লি শুরু গইজ্জি গিবত গরা। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে, হদুন ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির ভক্ত, ইবারে মহব্বত গরে দিল্লা। আর হদুন সুফিয়ান সৌরি রহমতুল্লাহ আলাইহিরে মহব্বত গরইয়া, এন নাই যে? দুইজনে বারাই দিয়ে বলে, একজনে হদ্দে তোর ইমাম ভালা নে আঁর ইমাম ভালা? ভালা দে ন ভালা ইতারা ফরক গইত্তো দে তকওয়ার মাঝে, কিয়র মাঝে? ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির শাগির্দ যিবা আছে ইবা হদ্দে আঁর ইমামর ভিতরে তকওয়া বেশি। ইবা দুনিয়ার মাঝে হনো মাইনষর লাই গুস্সা জাহের ন গরে, হনো মাইনষর লাই ইবা রাগ জাহের ন গরে। সুফিয়ান সৌরি হদ্দে ইবার শাগির্দ হদ্দে আঁরগুয়া ভালা দে, ইবা হদ্দে আঁরগুয়া ভালা দে। না বুঝো যে? তে সুফিয়ান সৌরি রহমতুল্লাহি আলাইহির ভক্ত যিবা আছে ইবা হদ্দে ইমাম আবু হানিফারে টেস্ট গরিয়ুম। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি রাইতে রাইতভর নিজর সমরে এবাদতত হাডাইতো। কিয়া? আল্লাহর ওলি অলে সবসে বেশি দাম দিতো দে হায়াতরে। কিয়রে যে? ہو رہی ہے عمر مثل برف کم، رفتہ رفتہ چپکے چپکے دم بدم، ہم کہاں سے آئے ہیں اور پھر کہاں جائیں گے ہم، دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ আল্লাহ আঁরারে দৌলত দিয়ে দে এর ভিতরে সবসে বড় দৌলত হায়াতর দৌলত। আজিয়া দিন ইয়ান গিয়ই মানি, আঁর জিন্দেগিত্তুন এদ্দিন গিয়ই দে কিয়ামত ফইজ্জন্ত আর ফিরি ন আইবো। ও মুসলমানর জমাত, ফজর উডি বেল গলি গিয়ে গই, দিন গিয়ই দে ন। এই দিন ইয়ানর মাঝে আঁই নিজল্লা কি গইল্লাম, আখেরাতল্লা কি গইল্লাম, ইয়ান চিন্তা গরা ফরিবো। আল্লার ওলি অলে সময়রে বেশি কদর গইত্তো, দাম দিতো। ইমাম আবু হানিফা সাব রহমতুল্লাহি আলাইহি রাইতে রাইতভর, দিনে দিনভর হাদিসর দরস দিতো, মসলা ইস্তেমবাত গইত্তো, রাতি এবাদতর মাঝে হাডাইতো। দিনর মাঝে বলে এক্কেনা গরি কাইলুলা হঅ দে, আরাম গইত্তো। কিয়া, রাইতে রাইতভর এবাদত গইত্তো দে। যিবা সুফিয়ান সৌরি রহমতুল্লাহি আলাইহির ভক্ত আছে, ইবা বলে ইমাম আবু হানিফা রহমতুল্লাহি আলাইহিরে এমতান গরিবল্লা। আবু হানিফা সাব যেত্তে মাঝে ঘুম যার, ডাক দিয়া দে, ইমাম সাব, আঁত্তু এক্কান মসলা ফুছার লোয়া ফরের। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি আধা ঘুমত্তু মানুষরে ডাইলে মাইত্তো মনে হঅ নে নাকি ন হঅ? মগর ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি উডিয়ারে হঅ দে, ভাই, কি মসলা হই ফারিবা? ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি হঅ দে ফরাই গিয়ে, কি কি বলে? ঠিক আছে, যেতনত মনত ফরে এতনত আস। একে একে বলে সাতবার ফইজ্জন্ত চালাই। সাতবার মাঝে হঅ দে ইমাম সাব, মসলা যিয়ান ফুছার লইবল্লা আইছিলাম, মসলা ফরাই গিয়ই। কিতাবর মাঝে লেখের দে হনো একবার ফইজ্জন্ত ইমাম আবু হানিফা নিজর বলে কণ্ঠরে ডঁর ন গরে, ফত্তিবার দে আছে সুন্দর ভাষা লই, নরম ভাষা লই জোয়াব দিয়ে, সুবহানাল্লাহ। بو حنیفہ بود امام باصفا، آن سراج امتان مصطفی۔ সাতবার বাদে বলে হঅ দে ইমাম সাব, মসলা মনত উইট্টে, মনত উইট্টে। হঅ দে কেন? ফায়হানা নরম নে, ফায়হানা, আঁরা বারে যাই দে। ফায়হানা হঅ দিন মিডা নে তিতা? মিডা নে তিতা? এইল্লা মসলা যদি দিয়ল দলির হাফেজ সালে হুজুরত্তু ফুছার লইলে ফইজ্জন্ত গুস্সা ন উডিবো? ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি হঅ দে, ও ভাই, ঠিক আছে, ফায়হানা যেত্তে কেঁচা থাকে, মিডা থাকে। ফায়হানা যদি ফুয়াই যার গই দে অইলে ফাঞ্জা অই যাগই, সুবহানাল্লাহ। হদিন জিনিস আছে দে ধরিলে বুঝা যা, আর হদিন গালত দি বুঝা যা, কেন হঅ যে? হরনে তিতা ধইল্লে বুঝা যা নে, গালত দিলে বুঝা যা দে? কেন হঅ যে? ইবা এন্দিল্লা মানুষ দে। ইমাম আবু হানিফারে হঅ দে, ভাই ইমাম সাব, ফায়হানা তিতা দে মিডা যে হইলা, তুঁই হনদিন হাইয়রে টেস্ট গইল্লা নে হঅ চাই? ইয়ান আরো হরা ন। ইমাম আবু হানিফা সাব হঅ দে ভাই, ফায়হানা ন হাই, মগর ফরিক্কা গইজ্জি। কেন? ফায়হানা যদি কেঁচা থাকে দে অইলে মিডা ইয়া। বুঝা যাদ্দে যে জাগাত মিডা থাকে মাছি বইয়ে দে। কিতা দে? মিডা থাইলে মাছি বইয়ে দে। গুন্ডা, গুন্ডা চিনো ন যে? ফুয়াইন্দরে চিনো দে নে গুন্ডা হয়? গুন্ডা হইলে ইয়ান ন চিনে, আঁরা মফন্নাত ফরাই দে ডুয়া। বাস কিছু আরকানর মাঝে এন মসাল দি ন বুঝি দি এনগরি থাকে। ইয়ায়ো ফুয়াইন্দরে গুন্ডা হইলে এনগরি আনি দাহা ফরিবো। এডে গুন্ডা দাহা যার না? ইমাম আবু হানিফা হঅ দে ফায়হানা ফুয়াই যাইলে ইন দে আছে ফাঞ্জা অই যাগই, মাছি ন বইয়ে। ইবা হঅ দে ইমাম সাব, আঁই দে আছে বুঝি ফেলাই, অনরে হষ্ট দিলাম দে একমাত্র কিয়ল্লা হই ফারো নে? অনত্তু বলে জিল্লা গরিবো গরুক, অনত্তু রাগ ন উডে। অনে হনিক্কাল্লাই গুস্সা জাহের ন গরো দে ইয়ান ফুন্নি বুঝি ফাইল্লাম অনর ভুতরে গুস্সা জব্দ গরনর সিফত আছে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি একদিন বলে নাচ গানর ফতোয়া দিয়ে, নাচ গান গরা হারাম নে হালাল? কে হঅ যে? তই বিয়া গরিবার সমত আঁরা গরি দে, হদ্দে জামাই অলল্লা ন ফারির দিয়া। হাল্লা ন ফারে দে বলে? ও মুসলমানর জমাত, তাইবল্লা ঘরত নাই। এইল্লা জীবন গরিদ্দে এডে ফইয্যন্ত যদি ফোয়াল্লা বউ আনিবার যদি সন বাইজ্জাই বাইজ্জাই মুসলমানরে দুখ দিয়া ফরেদ্দে অইলে, নাচ গান হদিন? আল্লাহ রব্বুল আলামিনে ফরমাদ্দে, ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله। কুরআনরে দুনিয়াত্তুন মিটাইবল্লা, কুরআনরে দুনিয়াত্তুন খতম গরিবল্লা, নজর ইবনে হারেস নামর ডামিশ উগ্গুয়ায়ে কুফা শহরত্তুন নাচ গান গরইয়া মাইয়াফুয়াইন, নাচ গান গরে দে ফিতা অল আনি, আল্লার নবী যেত্তে কুরআনর হতা বয়ান গইত্তো, কুরআন ফরিতো, ইতে লাউড স্পিকার লই গান ছারি দি, ডাক মারি ডাক মারি হইতো দে, মক্কার মানুষ অল, মুহাম্মদর দরবারত ন যাইয়ো, মুহাম্মদর দরবারত যাইলে তোঁয়ারা বাজি যাইবা গই, নামাজ ফইত্তো হইবো, নামাজ ফরা ফরিবো, রোজা রাকা ফরিবো, জকাত দিতো হইবো। নূহ আলাইহিস সালামর কওমর ডর টর লাগাই তোঁয়ারার দিল ভাঁই দিবো ইয়া। এডে ন যাইয়ো, এডে আইয়ো। এডে দে আছে সুন্দর চিয়ন চিয়ন গলা অলা মাইয়াফুয়া অল আছে। উনে নাচ গান গরে দিন ফেরি চাই ফারিবা। টিঁয়াও দিয়া ন ফরিবো, যেন মনে গরি ফারিবা। এ হতা যেত্তর মাঝে শুরু গইজ্জে, আল্লাহ ডাইরেক্ট কুরআনর আয়াত নাজিল গরি হদ্দে, নবী, অনর উম্মত অলর ভুতরে এন হদুন মানুষ আছে, যুনে দে আছে আল্লার বান্দা অলরে আল্লার রাস্তাত্তুন দূরে গরিবল্লা নাচ গান অল কিনিয়রে বাইর গরি দিয়ে। এইল্লা নাচ গান যদি আঁরা মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত কুয়ালাই বাদে, নেকাহ হদ্দে আঁর রসুলর এক্কান সুন্নত, النكاح من سنتي فمن رغب عن سنتي فليس مني। নেকা গরা হদ্দে রসুলর সুন্নত, এইল্লা এক্কান এবাদত। নেকা হদ্দে ইয়ান বড় এবাদত, এবাদত নাকি নঅ যে? নেকার জরিয়া জোয়ান মাদ্দে অদ্দক ইমান নিসফ কামেল। নেকা গইল্লে বলে কি যে ইমান অদ্দক কিয়? কামেল। এইল্লা এবাদত গরিবার সঅত যদি আঁই হদ্দে অনে যদি জামাই অলর বানা দি নাচ গান যদি গরিদ্দে অইলে, হাইল্লা বিন্না কিয়ামতর মাঢর মাঝে যাইলে پہاڑی پہاڑ جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت پر خدا ہوگا۔ دن کے سورج ڈوب رہا ہے، ہم لوگوں کی زمانے، روز محشر کا جواب ہے مصطفیٰ کی زمانے۔ আজিয়া যদি রসুলর সুন্নত ফালন গরিবার সঅত যদি জামাই অলল্লা ন ফারির বলি হই, যদি বিয়ার অত্তর মাঝে ঢুল টাবালা নাচ গান গরিদ্দে অইলে, হাইল্লা বিন্না কিয়ামতর মাঢর মাঝে ফুলসেরাত ফারাইবার সঅত আল্লার নবীর সুয়ারিশত্তুন মাহরুম অই যাইয়ুম বই, মাহরুম অই যাইয়ুম বই। এই হিসাবে আল্লাহ আঁরা বেক্কুনরে নাচ গান ইনত্তুন দূরে তাইবল্লা তৌফিক দান গরুক। ইমাম আবু হানিফা রহমতুল্লাহ আলাই নাচ গানর বিরুদ্ধে যেত্তর মাঝে ফতোয়া দিয়ে, নাচ গান গরইয়া অলত্তুন ন হাডে। ইতারা ইমাম আবু হানিফা রহমতুল্লাহ আলাইর ফিছা ফইজ্জে, ডইল্লা বডইল্লা গালালি গরের, হদুন বেয়াদব মারহা ফুয়াইন আছে, এন নঅ যে? ইমাম আবু হানিফা রহমতুল্লাহ আলাই মাদ্রাসাত্তু ঘরত যার গই দে টাইমত, ইতে বলে ফিছে ফিছে যাই যাই ইমাম আবু হানিফা রহমতুল্লাহ আলাইরে বেশাবেশি গালালি গরের। শুরু গরি যে দূর ফথ ন ফুরা, উরুদে গালালি গরেদ্দে, যেন মনে হঅ এন এন গরেদ্দে গালালি। سباب المؤمن فسوق وقتاله كفر। ইয়াঁরাই গালালি ন গরি? হাস গরি ইবাত বেশি গরি দিয়া, হন্না? হোয়াটসঅ্যাপর কোনা চিবি ধরি, যেন মনে হয় এন গরি দে। কেন আছে? এডে উগ্গুয়া যুদ্ধ চলের আঁরাত্তু। যুদ্ধ কি আরকানত যাই গরা ফরিবো দে, নাকি হোয়াটসঅ্যাপত গরা ফরিবো দে? বড় মুহতারাম বুজুর্গ দোস্ত, গালালি অদিয়ান বলে মুসলমানর দ্বারা সম্ভব ন। গালালি গরে দে উন ফাসেক, উন বলে কি? সিবাবুল মুমিনি ফুসুকুন ওয়া কিতালুহু কুফরুন। রসুল ফরমাদ্দে, যারা একজন আর একজনরে গালালি গরিবো, মানুষ ইবা মুসলমানর হাতারত ন থাইবো। হেল্লা বিন্না কিয়ামতর মাঢত যাইলে ফাসেক অলর লিস্টিত উঢিবো। মানুষ ইবা ইমাম আবু হানিফারে গালালি গরের। ইমাম আবু হানিফা ইন্দিল্লা ধৈর্য ধরিয়া সবর গরিয়া দে। এন গরি গালালি গরেদ্দে, অয়ও ন হর, নয়ও ন হর। ইদে গালালি গরাত আছে, ফিছে ফিছে দাঁত আছে। যাইতে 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 ইমাম আবু হানিফা গাঁডার দুয়ারত ফোঁছই, ঘরর থিয়াই রইয়ে। ইতিয়ো যাই থিয়াই গালালি গরি গরি। ফুয়াইবা হদ্দে, ইমাম সাব, অনে থিয়াই কা রইয়ো? এতর মাদে হদ্দে, ফলানা, আঁই যদি ঘরত গলির গই দে অইলে, তুই আঁরে ইচ্ছা মতো গালালি গরি ন ফারিবি। তত্তু যেন গালালি গরা ফরের গালালি গরি তোর মনদানরে শান্তি দে। তত্তু যদি গালালি গইজ্জে অইয়ে দে অইলে আঁই ঘরত যাইয়ুম বই, ঘরত যাইয়ুম বই। আবু হানিফা বুদ ইমামে বাসফা, আঁর সিরাজে উম্মতানে মুস্তফা। ইয়ারা গালালি এজন গইজ্জে ফেঁস গরি উঢি, কেন গরি উঢি? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, দুনিয়ার উম্মত অলর ভুতরে সবচে দামি মানুষ ইবা হন্না যে? হন্না? দুনিয়ায়ে সাদাকত মে তেরে নাম রহে গা, সিদ্দিক তেরা নাম ازے ইসলাম রহে গা। মোর মুহতারাম বুজুর্গ দোস্ত, জন্নত যেত্তে যাইবো বলে, আষ্টুয়ান জন্নত বিয়াক্কিনে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে একসাথে ডাকিবো, সুবহানাল্লাহ। ইহুদি গুয়ান গালালি গরের। গালালি গইত্তে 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 ইতাত্তু বিষ মইজ্জে। আর নাই, গালালি ফুরাই গিয়ই, আন্তর্জাতিক গালালি গরা। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু হদ্দে অইয়ে নে? এন হইয়েরে আর রসুল আজম ফিছে ফিছে আছে। এন হইয়া মানে হইয়ে অইয়ে না হইয়ে দিয়া রসুল যারগই। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, ইয়া রাসূলুল্লাহ, ইতা আঁরে এন গরি গালালি গরেদ্দে, অনে ফিছত্তু থিয়াই থাইক্কিলা, আঁই অইয়ে নে হইয়েরে আর অনে যরগই কা? আল্লার নবী ফরমাদ্দে, ও আবু বকর, তরে যেদিন গালালি গইজ্জে ইনর জোয়াব ফেরেস্তায় দিয়ে। তুই যেত্তর মাদে জোয়াব দিতো চর, ফেরেস্তা উন গিয়ে গই, ফেরেস্তার জাগাত শয়তান আই গিয়ে গই। যে জাগার মাদে শয়তান থাকে, আঁই নবী ন থাকি। এতল্লা আমার মুহতারাম বুজুর্গ দোস্ত, এক ভাই আর এক ভাইয়রে গালালি ন গইজ্জো। গালালি গরা ইয়ান মুসলমানর হাম ন, ইয়ান ফাসেক অলর হাম। নাউজুবিল্লাহ। তইলে আমার মুহতারাম বুজুর্গ দোস্ত, গুনাহ গইল্লে কিছু গুনাহ আছে দে যিন আল্লাহ রব্বুল আলামিনে অজুর মাইধ্যমে যে হনো আমল লই মাফ গরি দি ফেলে। আর হদিন গুনাহ আছে দে যিন তওবা গরা ফরে, কবিরা গুনাহ। আর হদিন গুনাহ শিরিক গুনাহ, ইন ছারি দি তওবা গরা ফরে। তওবা যদি গইজ্জে দে অইলে, التائب من الذنب كمن لا ذنب له। হনো উগ্গুয়া মাইয়াফুয়া মরতফুয়া গুনাহ যদি গরি বাদে আল্লার দরবারর মাদে হাঁটি তওবা গইজ্জে দে অইলে, আল্লাহ বলে তওবা ইনর জরিয়া গুনারে এন গরি মাফ গরি দিবো দে, গুনাহ ন গরে ফান গরি মাফ গরি দিবো। গুনাহ গরি বাদেও ন গরে ফান গরি আল্লাহ কি গরি দিবো যে? মাফ গরি দিবো। আমার মুহতারাম বুজুর্গ দোস্ত, এতল্লাই আল্লাহ রব্বুল আলামিন আয়াত অনরে ডাক দেদ্দে, وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض। ও মুসলমানর জমাত, আল্লাহ ফরমাদ্দে এন হদিন আমল গরো, গুনাহ গরনর বাদে, গুনাহ গরি ফেলাইয়ো অসুবিধা নাই, গুনাহ গরনর বাদে ঘরর মাঝে গুনার গাট্টি লই বই ন থাইক্যো, গুনাহ গরনর বাদে গুনাহ ইনরে জমা গরি ন রাইক্যো। এন হদিন হাম গরো যে হামর জরিয়া তোঁয়ার গুনাহ মাফ গরি দি ফেলে। আল্লাহ ফরমাদ্দে 2 লম্বরত এন হদিন হাম গরো, যে হাম গইল্লে তুঁই জন্নতর গিরস বনো। জন্নতর কি বনো? গিরস বনো। হন জন্নত? عرضها السماوات والأرض। যে জন্নত বলে সাত তবকা আসমানরে মেলি মেলি দিলে, সাত তবকা জমিনরে মেলি মেলি দিলে যেত্তর অইবো, এত বড় জন্নতর যদি গিরস গইত্তো মনে, গিরস বইনতো মনে হঅ, আল্লাহ ফরমাদ্দে গুনাহ যদি গইজ্জো দে অইলে, গুনাহ ইন মাফ অই যাগই they N হাম গরো, যে হাম গইল্লে জন্নত ফাইবা, জন্নতল্লা জলদি গরো। أعدت للمتقين। আল্লাহ বলে জন্নত বানাইয়ে দে মুত্তাকি অলল্লা। হন্দরাল্লা যে? মুত্তাকি হারে হঅ? চঅ। যে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির হতা হইলাম, উগ্গুয়া বলে মানুষ মারা গিয়ে, মানুষ মারা গিয়ে দে, মানুষ ইবার জনাজার নমাজ ফরিবল্লা গিয়ে, ঠিক দুইজ্জার রইদত, ছাবা নাই, ছাতি নাই, কিচ্ছু নাই, বেশি গরম। এন টাইমর মাঝে মানুষ অল যে যিয়ত ফারে ইয়ত আছে থিয়াই গিয়ই। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি রইদর মাঝে থিয়াই রইয়ে। ঢাকে বলে উগ্গুয়া গাছ দেহা যার, আম গাছ ধরো, ছাবাওয়ালা গাছ। একজনে হঅদ্দে, ইমাম আবু হানিফা, অনে এন গরমত কা থিয়াই রইয়ো, উ গাত্তালা দেহা যাদ্দে ছাবাওয়ালা গাছ। এডে যাইয়রে এক্কানা গরি অনে আরাম গরো গইয়া না। এন হইয়েরে আমার মুহতারাম বুজুর্গ দোস্ত, ইমাম আবু হানিফা হঅদ্দে, ভাই ফলানা, যে ছাবাওয়ালা গাছ দেহা যার, এ ঘরর মানুষ ইবাত্তু আঁই করজ ফাইর। ইমাম আবু হানিফা কি ফাদ্দে বলে? করজ ফাইর। আঁই যদি ইবার ছাবার মাঝে বই, আঁই যদি ফায়দা হাসিল গরি দে অইলে, হাইল্লা বিন্না কিয়ামতর মাঢর মাঝে আঁত্তুন সুদখুরর লিস্টিত উঢা ফরিবো। আল্লাহু আকবার। আঁই যদি ইবার ছাবার মাঝে এক্কানা গরি ফায়দা হাসিল গরি দে অইলে, আঁই দি দে তো করজ, ইন কি ন থাইবো? করজ ন থাইবো, সুদ অই যাইবোই। দেইক্কো না, ইনরে হঅ দে তাকওয়া। আল্লাহ ফরমাদ্দে, মুসলমানর জমাত, أعدت للمتقين। ইয়ারা কা, উডা আঁই তোরে দুন টিয়া করজ দি, আঁরে কা বেলা ন ডাকিলি? ন ডাকিলে কি অই যায়গই? গুস্সা অই যায়গই। এতল্লা আমার মুহতারাম বুজুর্গ দোস্ত, সুদত্তুন বাঁচিয়ুম। তইলে জন্নতত যাইবল্লা আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসত ফরমাদ্দে, কি হাম গইল্লে আঁরা শর্টকাটর মাঝে জন্নতত যাই ফাইজ্জুম? قال رسول الله صلى الله عليه وسلم: اضمنوا لي ستا من أنفسكم أضمن لكم الجنة। রসুলে হঅদ্দে, ও মর উম্মতর জমাত অল, যে জন্নত সাত তবকা আসমান, সাত তবকা জমিনরে জুড়া দিলে যেত্তর অইবো, এত বড় জন্নতর যদি গিরস বইনতো মনে হঅ, যে জন্নতরে আল্লাহ বানাইয়ে দে মুত্তাকি অলল্লা, আল্লাহর নবী ফরমাদ্দে, ও মর উম্মতর জমাত অল, তোঁয়ারা যদি দুনিয়ার মাঝে যদি ছওয়ান হাম গরি দেহাদ্দে অইলে, ছওয়ান যদি হাম গরদ্দে অইলে, أضمن لكم الجنة। রসুলে হঅদ্দে, তোঁয়ারা দুনিয়াত্তু যাইবার আগে ছওয়ান হাম গইজ্জো, হওয়ান যে? ছওয়ান যদি হাম গইজ্জো দে অইলে, আঁই নবী তোঁয়ারারে গ্যারান্টি দিলাম দে, أضمن لكم الجنة। তোঁয়ারা যদি ছওয়ান হাম ইন গরি ইন মজিন চলি ফারদ্দে অইলে, আঁই নবী গ্যারান্টি দিলাম দে, হামাহা আল্লাহ তোঁয়ারারে জন্নতর গিরস বানাইবো। محمد هرگز نگفتی تا نگفتی جبرائیل، জিবরাইল হারগিজ না গুফতি, تا نگفتی کردگار। শায়েরে আল্লাহর নবীর তারিফ গরেদ্দে, وما ينطق عن الهوى إن هو إلا وحي يوحى। মুহাম্মদ হদ্দে ইবা সাধারণ মানুষ ন। মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর জুবানত্তু হনো উগ্গুয়া শব্দ জীবনত বাইর ন গরে, যেতন ফইজ্জন্ত আল্লাহ পাকে হুকুম ন গরে। সুবহানাল্লাহ। এইল্লা নবী ইবায় মিছা হতা হইবো না? এ নবী ইবায় হদ্দে, ও জন্নতত যাইবাল্লা চঅদ্দে মানুষ অল, তোঁয়ারা যদি ছওয়ান হাম গরি ফারদ্দে অইলে, أضمن لكم الجنة। আঁই নবী গ্যারান্টি দিলাম, হামাহা তোঁয়ারা জন্নতত যাইবা দিয়ান। সুবহানাল্লাহ। তইলে আঁরাল্লা সহজ ন নে, যে হাম ধরি দিয়ে রসুলে, যে হামিন গরি ফাইল্লে জন্নতত যাইগই ফারিদ্দে অইলে, হামিন গরিবাল্লা তৈয়ার অওয়া ফরিবো না ন ফরিবো যে? হদ্দে হুজুর ইন বেশি ডঁর ডঁর অইবো ফাল্লা। কেন যে হনো বর্মাত যাই মগর লই যুদ্ধ গরা ফরিবো নে? ন, আমার মুহতারাম বুজুর্গ দোস্ত। 1 নম্বরর মাঝে ফরমাদ্দে, اصدقوا إذا حدثتم। তোঁয়ারা যদি হতা হদ্দে অইলে, হতা হইবার সমত মাঝে চিন্তা গরিবা, যে হনো হতার মাঝে মিছা হতা হেন যেন শামিল ন অয়। হতা হইবার সত, ইয়ান দে আছে তোঁয়ার বাফর বিরুদ্ধে অইলুক, তোঁয়াত্তু দে আছে মিছা হতা ন হোয়া ফরিবো, মিছা হতা ন হই যদি হক হতার যদি আদি বইন্নো দে অইলে, হক হতা হইয়া জুবান যদি বানাই ফাইজ্জো দে অইলে, রসুলে ফরমাদ্দে, أضمن لكم الجنة। হামাহা তোঁয়ারা হড়ে যাইবা? ইয়া আঁরা নমাজ ফরি নে, ভালা আমল গরি, আঁরা বুঝিদ্দে শুধু জন্নতত যাইবাল্লা নমাজ ফরা ফরে দে। মিছা হতা হইলে জন্নতত যাইয়ুম এন ঠারি। কেন হঅ যে? মার মুহতারাম বুজুর্গ দোস্ত, শুধু নমাজ ফইল্লে জন্নতত যাই ফারে দে ন, শুধু দে আছে রোজা রাকিলে জন্নতত যাই ফারে দে ন। জন্নতত যাইবাল্লা গরা আছে দিন বাদে হদিন ন গরা আছে। কি আছে? আঁই যদি নমাজ ফইল্লাম, আর দিনভর এক হাজার মিছা হতা হইলাম, হাডিবো নে? لعنة الله على الكاذبين। মিছা হতার জরিয়া মানুষ জাহান্নামত যাইবো। এতল্লা আল্লাহর নবী ফরমাদ্দে, মোর উম্মতর জামাত অল, রসুলে এন ন হইয়া, তাহাজ্জুদ ফর, এশরাক ফর, আওয়াবিন ফর, 3 দিন্না যা, ইল্লা দে আছে 2.5 ঘন্টা যা, 24 ঘন্টা যা, চিল্লা যা, এন ন হ। আল্লাহর নবী ফরমাদ্দে, মোর উম্মতর জামাত অল, জন্নতত যদি যাইতো মনে হয়, ফাজ্জা ইয়ানরে মিছা হতাত্তুন বাঁচা ফরিবো, জুবান ইয়ানরে মিছা হতাত্তুন কন্ট্রোল গরা ফরিবো। হযরত উকবা বিন আমের রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীত্তু ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ما النجاة يا رسول الله؟ ইয়া রাসূলুল্লাহ, নেজাত কেন গইল্লে ফাইয়ুম দে? দুনিয়ার শান্তি, আখেরাতর শান্তি কি আমল গইল্লে ফাইয়ুম? আল্লাহর নবী তিন্নান দাহাই দিয়ে, 1 নম্বরর মাঝে ফরমাদ্দে, أملك عليك لسانك। ও উকবা, জন্নতত যদি যাইতো মনে হয়, দুনিয়ার শান্তি, আখেরাতর শান্তি যদি ফাইতো মনে হয়, জুবান ইয়ানরে কন্ট্রোল গরা ফরিবো, জুবানত্তু জীবনত মিছা হতা বাইর ন অওয়া ফরিবো। জীবনর মাঝে কি ন অওয়া ফরিবো? মিছা হতাত্তু কেনগরি বাঁচো চঅ। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু লই, আল্লাহর হাবিব মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লই মক্কাত্তু মদিনা হিজরত গরি যারগই, যারগই দে টাইমত মক্কার আবু জেহেল তারা এলান গরি দিয়ে, মুহাম্মদরে যে ধরি আনি ফারিবি অথবা মারি আনি ফারিবি, ইবার দে আছে বাছা বাছা 100 উট দিয়া যাইবো। বাছা বাছা কি দিয়া যাইবো? উট ফাইবাল্লা বুলি তোয়াঙ্গর বনিবাল্লা, আল্লাহর নবীরে ধরিবাল্লা বেয়াক্কুন বাইর অইয়া, বাইর অইয়ে দে টাইমত উগ্গুয়া বলে মানুষ যাইতে যাইতে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে দেখের। ফিছত্তু হারে দেহা যার যে? আবু বকরত্তু ডাক মারি ফুছার লদ্দে, ও আবু বকর, তোর সামনে আছে দে সোয়ারিত ইবা হন্না? ইবা হন্না? এন হইয়ের আর আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু চিন্তা গরের, আল্লার রসুল হইদ্দে অইলে ধরি ফেলাইবো। আল্লার নবী নয় হইদ্দে অইলে মিছা হতা অইবো ইয়া। হডে হডে মিছা হতা বেশি দিক্কর। কেন আছে? আঁই যদি রসুল হইদ্দে অইলে ধরি ফেলাইবো, যদি রসুল নয় হইদ্দে অইলে আল্লাহ নারাজ অইবো, মিছা হতা অইবো দে। আবু বকর বলে, ফেন্টি গরি মিছা হতায়ও ন ফান, ধরায়ও ন ফান গরি আল্লার নবীরে হযরত আবু বকর জোয়াব দেদ্দে, هذان الرجل يهديني الرجل، هذا يهديني السبيل. ইবা এন উগ্গুয়া মানুষ, যিবায়ে দাসে আঁরে রাস্তা দাই দের। সুবহানাল্লাহ। هذا رجل يهديني السبيل. ইতে বুইজ্জে দে ইবা আবু বক্কর যারগই দিয়া, উগ্গুয়া লেম্প্রা লইয়ে দে, কি লইয়ে দে? লেম্প্রা মানি বুইজ্জো না যে? রাস্তা দাহাই দে ইয়া লইয়ে দে, মিছা হতা হইয়ে ন, ন, রসুল ধরা হাইয়ে নে, না হা। আবু বক্কর হইয়ে দে নিয়ত অইলে, ইবা দুনিয়ার রাস্তা দাহাই দে দিবা ন, اهدنا الصراط المستقيم। ইবা হন্না, ইবা এন উগ্গুয়া মানুষ, যিবা আঁরে জন্নতর রাস্তা দাই দের, মিছা হতায়ও ন, আল্লার নবীও ধরা ন হা। ও মুসলমানর জমাত, শুধু আঁরা মিছা হতা নামাজ ফইল্লে জন্নতত যাই ন ফাইজ্জুম। আল্লার নবী ফরমাদ্দে, اضمنوا لي أضمن لكم الجنة، اصدقوا إذا حدثتم। মিছা হতাত্তু এক্কা এক্কা বাঁইচ্চে নে বেশি বাঁইচ্চে? আল্লার নবী ফরমাদ্দে, ও মোর উম্মতর জমাত অল, তোঁয়ারা যদি মিছা হতাত্তুন বাঁচি ফারদ্দে অইলে, আঁই নবী গ্যারান্টি দিলাম, জন্নতত যাইবা দে ইয়ানর। সুবহানাল্লাহ। জন্নতত যাইবার রাস্তা এক্কান ইয়ান। কি ন হন? মিছা হতা ন হই ফাইজ্জুম নে? কেন যে? মিছা হতারে আঁরা গুনার দোয়া ন বুঝি দে। আমার মুহতারাম বুজুর্গ দোস্ত, গুনারে গুনা ন বুঝা, ইয়ান অইলদে আরো ডাবল গুনা। ইয়ান কি গুনা যে? গুনারে গুনা ন বুঝা ইয়ান কি? আঁরা গুনা বুঝি, হদে এক ঘরর মাইয়াফুয়া অক্কলে এক ঘরর মানে, হদে প্রেম গরের, ইয়ানরে কি বুঝি দে? আমার মুহতারাম বুজুর্গ দোস্ত, ভারতর মাঝে বলে এক্কান জমিন লই টানাটানি অইয়ে হিন্দুস্তানত এরি। হিন্দুয়া হদ্দে হিন্দুর জমিন, মুসলমানে হদ্দে হার জমিন? মুসলমানর জমিন। তইলে ইয়ান লই কোর্টর মাঝে মোকদ্দমা চলের। জজ সাবে ফাইসলা গরি ন ফারে। যেত্তর মাঝে ফাইসলা গরি ন ফারের, হিন্দুয়া হিন্দু ফারাত আইয়রে লেকচার গরের, ও হিন্দু অল, তোঁয়ারা বেক্কুনে হই ফারো, আঁই জমিন এক্কান লই মোকদ্দমা বাইদ্দে, তোঁয়ারা যদি আঁরে সাথ দঅ, তোঁয়ারা যদি আঁরে বল দঅ দইলে, আঁই যদি জাগা ইয়ান ফাই দইলে, ইয়ান আঁর হাজত ন গলাইয়ুম, মন্দির বানিয়ুম। ইয়ান লই কি বানি ফেলাইয়ুম? মন্দির কিয়াং বাইন্দে মই দিরি। এই হিসাবে ইতারা হদ্দে আঁরাত্তু লাত্তো মন্দির এক্কান। বেক্কুন হিন্দু ফাজ্জাটিয়া হারে সাথ দের? হিন্দুয়ারে সাথ দের। মুসলমানে ফুইন্নে, মুসলমানে হদ্দে, মুসলমান অল, তোঁয়ারা ফুইন্নো, হিন্দু বেক্কুন একজুট অই গিয়ো গই। আঁরে যদি তোঁয়ারা সাথ দঅ, জমিন ইয়ান যদি আঁই ফাইদ্দে অইলে ইয়ান মসজিদ বানাইয়ুম, মসজিদ বানাইয়ুম। কিয়া মসজিদ বানাইলে দে ইতারা হদ্দে ঠিক আছে, আঁরাল্লা লাভ অইবো তো। এন হই মুসলমান বেক্কুন সাথ দিয়ে, মোকদ্দমা বারবার, বারবার, মোকদ্দমা যেত্তত ফাইসলা গরি ন ফারের। হিন্দুয়া যিবা যিবা হদ্দে, ও জজ সাব, মোকদ্দমা ইয়ান অনে বাই ন ফারিবা। মুসলমানর উগ্গুয়া বড় আলেম আছে, যিবার নাম মুফতি ইলাহি বক্স রহমতুল্লাহি আলাইহি, সুবহানাল্লাহ। ইবারে এডে লামাই দঅ নে। ইবা ফাইসলা যিয়ান গরে, ইয়ান আঁই মানিম। হিন্দুয়ে হদ্দে, উডা তোর মাথা হরাফ অইয়ে ন হন, কুদালে বুক টানে নে ফিট টানে দে? এনকে ন বুঝে? কুদালে কি টানে দে বলে যে? হিন্দুয়ে হদ্দে, হিন্দু, দিয়ত দিবা মুসলমানর মলই, মুসলমানে মুসলমানল্লা ন টানি, তুই হিন্দুল্লা টানিব নে? তুই দে আছে এত্তর হাম কেন গরিলি? হিন্দু বেক্কুনে মিলি হারে গালালি গরের? হিন্দুয়ারে। মুসলমান বেক্কুন খুশিয়ে ফাল্ডার, কিয়া দিয়ে দিবা হন? মুসলমানর মলই, মলই হঅ দিবা মসজিদ দেই ফারে নে ন ফারে? এতল্লা মুসলমান বেয়াক্কুন খুশি মানার। মুফতি এলাহি বশ রহমতুল্লাহি আলাইহির হাছে যেত্তর মাঝে গিয়ে, ইবা বলে কোর্টর মাঝে ফয়সালা গরেদ্দে, ও জজ সাব, ইন বেয়াক্কুনর মা, ইয়ানর নাম দিওবন, ইয়ান কি যে? এ দিওবনর বানি কাসেম নানুতবি রহমতুল্লাহি আলাইহিরে ধরিবল্লা পরোয়ানা বাইর গইজ্জে। হিন্দু গিয়ে যাই, গিয়া পুলিশ গিয়ে যাই ফুছার লদ্দে, ইংরাজর পুলিশ, قاسم نانوتوی کو دیکھا ہے؟ এন হইরে দো মারে, ইয়া তো ন দেকি হইলে মিছা হতা অইবো, অয় এন হইলে ধরি ফেলাইবো, কেন গইজ্জুম? ফিছা দুহাই মাইজ্জে, ফিছা দুহাই মারি হদ্দে, کچھ دیر پہلے یہاں تھا۔ ধরিবার টাইমত ফইজ্জন্ত মিছা হতা অর না নঅর ফরক গরে দে ইবা আরি মুসলমান, সুবহানাল্লাহ। হদ্দে আগে ইয়ত আছিল নিয়া, ইতে বুইজ্জে দে, আঁরা দেখি দে ইদি ফাল্লা। ইবা ফইলা ইয়ত আছিল নে ন আছিল? মিছা হতা তো এক্কা এক্কা ফাইস্যে নে, বেশি ফাইস্যে? এতল্লা নবী ফরমাদ্দে, মোর উম্মতর জমাত অল, জন্নতত যদি যাইতো মনে অয়, নমাজ ফরিবা ঠিক আছে। হুজুরে ফুছার লদ্দে নমাজ ফইজ্জন না? ইতে ন ফরে, হর ফরি ফেলাই। এই জন্নতত যদ্দে না? এতল্লা আল্লাহ বেয়াক্কুনরে মিছা হতাত্তুন বাঁচিবল্লা তৌফিক দান গরুক। 2 লম্বরর মাঝে ফরমাদ্দে, وأوفوا إذا وعدتم। ও মুসলমানর জমাত, জন্নতত যদি যাইতো মনে অয়, নম্বর 2 মাঝে, 2 লম্বরর মাঝে হনিক্কা লই জায়েজ ওয়াদা গইজ্জো দে অইলে, এ ওয়াদারে রক্ষা গরা ফরিবো, ওয়াদারে ফুরা গরা ফরিবো। ওয়াদা কি গরা ফরিবো? কেন যে গার্লফ্রেন্ড লই ওয়াদা গইজ্জে, কক্সবাজার যাইয়ুম দে। কেন যে শনিবার হদে হলিডে, শনিবারে কি ডে বলে? হলিডে মানে বুঝো নে? স্কুল বন্ধ, চঁঅরি বন্ধ, হদে মাম্মারে ফাঁকি দিয়ুম, ট্রেনিংত যা ফরের হই, হডে যা দে বলে? ট্রেনিংত যা ফরের হই ফাঁকি দি কল গইজ্জে। হ্যালো, কোথায় আছেন আপনি? এন হই কল গরি ডাকি লই, সিএমজিত গরি উডি কক্সবাজার যারগই, হডে যারগই? ওয়াদা গইজ্জে, ও মারে, বন্ধুরে হদ্দে আঁই ওয়াদা গইজ্জি বেডা, হামাহা যা ফরিবো। এ ওয়াদা ফুরা গরা ফরিবো না ন ফরিবো? ন ফরিবো। এ ওয়াদা ফুরা ন গরন নান ওয়াজিব। ফুরা ন গরন কি যে? ওয়াজিব। আল্লাহর নবী ফরমাদ্দে, সাত কিসিমর মানুষ অলরে আল্লাহ বলে আরশর ছায়ার তলে জাগা দিবো দে এডে। ورجل دعته امرأة ذات منصب وجمال। আল্লাহ রব্বুল আলামিন হাশরর ময়দানর মাঝে প্রচণ্ড গরম থাইবো দে টাইমত, আরশর ছায়া বাদে হনো ছায়া ন থাইবো দে টাইমত, হনো উগ্গুয়া জোয়ান যদি নিজর গার্লফ্রেন্ড হ, নিজর প্রেমিকা হ, হনো উগ্গুয়া সুন্দর মাইয়াফুয়া, তোয়াঙ্গর ঘরর মাইয়াফুয়া, হানদানি মাইয়াফুয়া যদি জেনার তরফ দাওয়াত দিয়ে দে অইলে, এইল্লা যদি গুনার তরফ দাওয়াত দিয়ে দে অইলে, তোয়াঙ্গর অইয়ে দে অইলে মাইয়াফুয়া, সুন্দর অইয়ে দে অইলে, হানদানি অইয়ে দে অইলে, এলমদার অইয়ে দে অইলে, এইল্লা উগ্গুয়া বারিক মাইয়াফুয়া যদি হনো উগ্গুয়া মরতফুয়ারে যদি জেনার তরফ দাওয়াত দিয়ে দে অইলে, জোয়ান ফুয়া যদি فقال إني أخاف الله, ও মাইয়াফুয়া, তুই আঁরে ডাইক্কস ঠিক আছে, তোরে বেকআপ বুলি হই, আল্লাহরে ডরাই বুলি হই যদি হনো জোয়ান ফুয়া এইল্লা হারাম মাইয়াফুয়ার যদি মুখ হালা গরি ফাইজ্জে দে অইলে, আল্লাহর নবী ফরমাদ্দে জন্নতত যাইবল্লা আল্লাহর নবী জিম্মা অইয়া আরশর ছায়ার তলে জাগা দিবো, সুবহানাল্লাহ। এইল্লা মানুষ আছে না? হদ্দে হুজুর ইন আঁরাত্তু আইদ্দে। কেন আছে? এতল্লা মোর মুহতারাম বুজুর্গ দোস্ত, এইল্লা ওয়াদা, যে মাইয়াফুয়া বেগেনা, এইল্লা যদি জেনা গরিবল্লা হনিক্কা ওয়াদা গইজ্জে দে অইলে, ডাহাতি গইত্তো যাইবল্লা, ফলানা বুরা হাম গরিবল্লা ওয়াদা গইজ্জে দে অইলে, لا طاعة لمخلوق في معصية الخالق। যে ওয়াদার মাঝে আল্লাহর হুকুম লই টকরা, যে ওয়াদা গইজ্জে দে অইলে, আল্লাহ দে আল্লাহর রসুলর মুহালাফত অইলে, এইল্লা ওয়াদা ইন ফুরা ন গরা ফরিবো। ওয়াদা ইন কি ন গরা ফরিবো? জায়েজ ওয়াদা। হুজুরে টিঁয়া লইয়ে, হুজুর তই টিঁয়া হাজার লইয়ে, হুজুর হদ্দে হুজুর, আইদ্দে হাইল্লা দিয়ুম, হত্তে দিয়ুম? হত্তে? আইদ্দে হাইল্লা দিয়ুম। ও বাজি, আইদ্দে হাইল্লা সিরা লুয়া গিয়ে গই। মোর মুহতারাম বুজুর্গ দোস্ত, আল্লাহর নবী ফরমাদ্দে, من أخذ أموال الناس يريد أداءها أدى الله عنه। হনো উগ্গা মানুষ যদি হনো উগ্গা মাইনষত্তু করজ লইবার সত উজিবার নিয়ত গইজ্জে, উজিবার কি গইজ্জে দে অইলে? নিয়ত গইজ্জে দে অইলে, আল্লাহ রব্বুল আলামিন মানুষ ইবারে বলে উজিবার মতো তৌফিক দিবো, সুবহানাল্লাহ। ومن أخذ أموال الناس إتلافها أتلفه الله عنه। লইবার সত দুইটাত্তু মারি হাইবার নিয়ত, লইবার দিয়ত দে কি হাইবার নিয়ত? মারি হাইবার নিয়ত, লইয়ে হবা আজি হাক্কু দেছে না, বদ্দা দেছে না। আইদ্দে আমার সমাজে বদ্দা মালয়েশিয়াত্তু টিয়া দি ফাটাইবো, ওরত্তু দিবো, এন হই নরম ফেরেস্তার ডইল্লা গরি লইয়ে, লই মত্তর দে আব্বার খুজিলে বর্মাত ফার গরাই দিয়ুম। এইল্লা হদুন দাবি জালেম আছে না নাই? বড় মুহতারাম বুজুর্গ দোস্তো, যারাত্তু আর জনর হক উজিবার নিয়ত নাই, আল্লাহ বলে তারারে জীবনত উজিবার তৌফিক ন দিবো। এতল্লা আমার মুহতারাম বুজুর্গ দোস্তো, বনি ইসরাইলর মাঝে উগ্গা মানুষ আইস্যে। আর উগ্গা বনি ইসরাইলরে হদ্দে, ভাই, আঁত্তু বেশি দরহারি 1000 টিয়া লাগের, হ হাজার? 1000 টিয়া লাগের, আঁই ঠিক টাইমর মতো দি ফেলাইয়ুম। ও ভাই, আঁরে এক্কা 1000 টিয়া দেছ না। মেসাল হুজুরত্তু খুজিত আইস্যি দে, হুজুরে হদ্দে, ভাই, তোরে ন চিনি, ঠিক আছে, তোরে টিয়া দিয়ুম, তত্তু দা আছে, তুই উজি ন ফাইল্লে, তুই উজি ফারদ্দে এইল্লা উগ্গা মানুষ কফিল থাআ ফরিবো। এন হইয়েরে হদ্দে, আঁই কফিল আল্লারে বানাইলাম। হারে বানাই দে বলে? আল্লারে বানাইলাম, ঠিক আছে, আঁই মানি লইলাম। আল্লাহ কফিল বানদ্দে ইয়ানর মাঝে আঁই কি গইল্লাম? মানি লইলাম। এতনর মাঝে আব্বার হদ্দে, ও ফলানা, আল্লারে মানিলাম, ঠিক আছে। তত্তু দা আছে সাক্ষী দিয়া ফরিবো। দিবি দে ইয়ান কি দিয়া ফরিবো? এতনর মাঝে ইবা হদ্দে, ও ফলানা, আঁই সাক্ষীও আল্লারে বানাইলাম, সুবহানাল্লাহ। আঁই কফিলও হারে বানাইলাম? আঁই দি ন ফারির দে অইলে তোরে হনে দিবো? ইবা হদ্দে কফিল, কে হদ্দে? আঁই যদি তোরে দি ন ফারি, আঁর ফক্কত্তুন টিয়াউন দিবো দে হনে? আল্লাহ, আল্লারে কফিল বানাইলাম, আঁই তত্তু টিয়া লই দে ইয়ানর সাক্ষী, ইয়ানর গবাইও আল্লারে বানাইলাম। হারে বানাই? ইবায় হদ্দে ঠিক আছে, আঁই আল্লার কফিলও কবুল গইল্লাম, সাক্ষীও কবুল গইল্লাম, ডেট উগ্গুয়া ঠিক গইজ্জে, ফেব্রুয়ারির 23 তারিক্কা, এপ্রিলর দাসে 30 তারিক্কা দিয়ুম। ঠিক গইজ্জে, ইবা গিয়ই, যাইয়েরে দাসে জরুরত ফুরা গইজ্জে, ফুরা গরি বাদে 30 তারিখ ফুরাইয়ের আর ইবা 1000 টিয়া লই, ও অচিন্না মানুষ, যিবাত্তু টিয়া লইল ইবারে দিবল্লা ঘাড়ত আইস্যে, ঘাড়র মাঝে আইস্যে দে টাইমত জাহাজও দেহা ন যার, ইল্লা দাসে আইবার মতো হনক্কান ব্যবস্থা ন ফাইল। ইয়ান ডিজিটাল অইয়ে, ফিলিং টিলিং আছে। আমার মুহতারাম বুজুর্গ দোস্তো, ইবা 1000 টিয়াইন দিবল্লা দিনে দিন ভর চই থাইক্কে, এক্কান জাহাজ ন ফার, নঅ ন ফার, হাইক্কা ন ফার, কিচ্ছু ন ফার। এতনর মাঝে ইবা হদ্দে চিন্তা গইল্লো, ওয়াদা হদ্দে ইয়ান হামা টাইমর উঅরে ফুরা গরা ফরে। কিয়া? ওয়াদা যদি ফুরা ন গরির দে অইলে, মুনাফেকর লিস্টত উড়িয়ুম বুলি অই, আল্লারে যেন সাক্ষী বানাইলাম, আল্লারে যেন গবা বানাইলাম, আল্লারে যেন কফিল বানাইলাম। গাছ এক্কান বলে লই খুঁদি, 1000 টিঁয়ারে গলাই দি, চিঠি এক্কান লেখের, ও ফলান আল্লার বন্দা, আঁই তোঁয়াত্তু আজিয়ার তারিখত দিয়ুম বুলি হই 1000 টিঁয়া লই, আঁই মজবুরানা আই ন ফারির, আইবল্লা রাস্তা ন ফাইদ্দে, আল্লারে গছাই দিলাম, গছাই দিলাম। ও ইবায়ও হন্না দিয়ে দিবা ওয়া, ডেট মজিন যাইয়েরে ঘাড়র মাঝে, জেডির মাঝে থিয়াই অই, মানুষ উগ্গুয়ারে দিলাম, অচিন্না মানুষ, আল্লারে গবা বানাইলো, আল্লারে কফিল বানাইলো, মনে মনে চিন্তায়ও লাগের, ঘাড়ত যাইসার, বেইন্না ফজর অইতে ঘাড়ত থিয়াই দেইক্কে, চাদ্দে বাজি নঅ ন আইয়ের, জাহাজ ন আইয়ের, বলি বাজারর মাঝে হালাগাত্তুন হনো এক্কান জাহাজ ন, সাম্মান এক্কানও ন আইয়ের। ইবা মনে মনে চিন্তা গরের, ও আল্লাহ, ইবা দাসে আঁরে বঁদ দিয়ে দে ন নিয়া, এন হই চিন্তা গরের গরের, হঠাৎ গরি বলে হালার আগাত্তুন এক্কান গাছ বাঁই আইয়ের, হালার আগাত্তুন গাছ বাঁই নয় না, এইল্লা গাছ এক্কান বাঁই আইয়ের, ইবা হদ্দে হানি যাইয়ুম বেনি আনর লই যাইগি, এন হই হাঁদত লইয়ে, হাঁদত লই বুহারি শরীফর হতা। হাঁদত লইয়েরে ঘরত গিয়ে বউরে হদ্দে, ঠিক আছে, মানুষ ইবা বঁদ দিয়ে, হন্না? ওইবায় বঁদ দিয়ে, আঁরে ঘুরাই দিয়ে, দায় তো দোনা ভাই নাট, হালি আইস্যুম নে, গাছ এক্কান ফাইয়ে হদ্দে ইয়া, ইয়ান ছিরি ফিডা বানা। এন হইয়েরে বউরে গছাই দিয়ের আর, বউ যেত্তর মাঝে কুরুল মাইজ্জে, বুতরে বলে 1000 দেরহাম ফাইয়ে, সুবহানাল্লাহ। এডে এক্কান চিঠি ফাদ্দে, ও ফলানা, আঁই ফলানা, যিবায় আল্লারে সাক্ষী বানাই, আল্লারে গবা বানাই 1000 টিঁয়া লইলাম, আল্লারে গছাই দিলাম, গছাই দিলাম। ইবা ফাইয়ে নে ন ফা? من أخذ أموال الناس يريد أداءها। হনিক্কা যুদি হনিক্কাত্তুন উজিবর নিয়তে টিঁয়া লইয়্যে, খরচ লইয়্যে দে অইলে, আল্লাহ বলে উজিবর মতো তৌফিক দিবো, সুবহানাল্লাহ। উজিবর মতো কি দিবো যে? আল্লাহ দিয়ে নে ন দে? ইবা চিন্তা গরি দি ফাড়াই দিবা, ও আল্লাহ, ফঁইছা ন অইবো, দিলাম এরি। হদ্দিন বাদে আব্বার আর 1000 টিঁয়া লই আইয়েরে বলে, "দো ভাই, আঁই টাইমর উঅরে তোঁয়ারে দি ন ফারি, আঁরে এক্কান মাফ গরি দি ফেলো।" ইবা হদ্দে, লইয়ুম দে ফরে, মাফ ফরে। তুঁই হনো আল্লাহ সিঁডি টিডি দি ফাড়াইয়ো নে? ইবা হদ্দে, ও মারে দি ফাড়াইয়্যি তো সিঁডি। কেন দিয়ো? আঁই যেত্তর মাঝে টাইমর উঅরে আইবল্লা ঘাডর মাঝে আইস্যি, হনক্কান জাগা ন ফাই, চঅ ন ফাই, সাম্মান ন ফাই, নৌকা ন ফাই, জাহাজ ন ফাই, বোট ন ফাই। মগর গাছ এক্কানর ভুতরে যে আল্লাত্তুন গবা বানাই লইলাম, যে আল্লারে কফিল বানাই লইলাম, আল্লাহ ইবারে গছাই দিলাম 1000 টিঁয়া, সুবহানাল্লাহ। ইবা দো ভাই ফলানা, وتكفل الله, যে আল্লারে কফিল বানাইলি, আল্লাহ ইবা 1000 টিঁয়া আতে আতে গছাই দিয়ে, সুবহানাল্লাহ। وأوفوا إذا وعدتم। আল্লার নবী ফরমাদ্দে, ও মোর উম্মতর জমাত অল, জন্নতত যুদি যাইতো মনে অয়, হনো উগ্গা মাইনষর লই জায়েজ ওয়াদা গইজ্জো দে অইলে, ওয়াদা ইয়ান মুসলমানর লই গইল্লে গরো, হিন্দুর লই গইল্লে গরো, কাফের লই গইল্লে গরো, ওয়াদা রক্ষা গরি ফাইজ্জো দে অইলে, আঁই নবী জন্নতর গ্যারান্টি দিলাম। জন্নতর কি দিলাম? ওয়াদা হঅদে ইবা ইসলাম ধর্মর মাঝে হদ্দুর রক্ষা গরা ফরে চঅ। গজওয়ায়ে বদর, গজওয়ায়ে কি যে? বদর ফইলা যুদ্ধ। আল্লার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গজওয়ায়ে বদরল্লা তৈয়ারি গরের। আল্লার নবীর উগ্গুয়া বেশদার, আল্লার নবীর যেদিন গুফন হতা উয়া ফইত্তো, হইতো দে উগ্গুয়া সাহাবী আইস্যিল, যিবার নাম হুজাইফা বিন ইয়ামান। যিবার নাম কি নাম যে? আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুনাফেকর লিস্টি গছাই দিল দে, এন উগ্গুয়া সাহাবী হুজাইফা বিন ইয়ামান রাদিয়াল্লাহু তাআলা আনহু। সাহাবী হঅদুনে রসুলর এক্কা এক্কা মহব্বত গরে নে বেশি গরে? কিয়া? ফুরা দুনিয়াত্তুন বারে, নিজর জানত্তুন বারে, মালত্তুন বারে বেশি মহব্বত গরে দে উন অইলদে সাহাবী অল, সুবহানাল্লাহ। আল্লার নবী যেত্তর মাঝে মক্কাত্তুন মদিনায় হিজরত গরি গিয়ই, হুজাইফা বিন ইয়ামান রাদিয়াল্লাহু তাআলা আনহু মক্কার জমিনর মাঝে আছে, শান্তি ন লার, হন নাই দেই? আঁরার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নাই দে এতল্লা। হযরত হুজাইফা বিন ইয়ামানও নিজর ঘর ছাড়ি দি, বাড়ি ছাড়ি দি, দেশ ছাড়ি দি রসুলল্লাই দলা অইবল্লা মক্কাত্তু বলে বাইরে দে টাইমত যাইতে যাইতে হদ্দুর গিয়ে, আবু জেহেল বলে নিজর লস্কর লই আল্লার নবীর লই যুদ্ধ গইত্তে যাদ্দে টাইমত হযরত হুজাইফারে লত ফাই, হুজাইফারে বলে বাঁধি ফেলাইয়ে, বাঁধি ফেলাইয়ে। আল্লার নবী হযরত হুজাইফাত্তু ফুছার লদ্দে, হুজাইফা, হডে যদ্দে? মুসলমানে এত্তর মানে মিছা হতা হইয়ে নে চঅ। হুজাইফা হদ্দে, আবু জেহেল, আঁই মক্কাত্তু মদিনা যাইদ্দে কিয়ল্লা হই ফারো নে? আঁর প্রাণর নবী, আঁর নবী নয়নমণি মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনা হিজরত গরি গিয়ে দেই। আঁই রসুলরে ন দেকি তাই ন ফারির, রসুলর মনত তুলির, রসুলরে চাইতো যাইদ্দে, সুবহানাল্লাহ। রসুলরে কি গইত্তো যাইদ্দে? আবু জেহেল তারা রসুলর লই দলা অইতো যাদ্দে না মাইত্তো যাদ্দে? ও মারে, তোরে দিলা দে এন হই, হারে ধরি ফেলাইয়ে? হুজাইফারে ধরি ফেলাইয়ে। তুই এডে যাইয়েরে মুহাম্মদর ফুঁয়া, তুই আঁরার মারিবি দে, তুই আঁরার ইনফরমেশন দিবি, হবর দিবি, এই হিসাবে তোরে শেষ যাইতো ন দিয়ুম। এতনর মাঝে দো আবু জেহেল, আঁই এক্কান তোর হাঁছে আরজ গরির দে, আঁর ফরানে ন মানের দে, রসুলরে দে দেকি তাই ন ফারির দে, আঁর ফরানে ন মানের, হামাত্তু রসুলরে যাই চা ফরিবো। ও আবু জেহেল, আঁই তোরে ওয়াদা দিলাম, মক্কাত্তু মদিনা যাই সিরিফ রসুলর নুরি চেহারা চাইয়ুম দে, রসুলর ফুঁয়াতি আইয়রে তোর লই যুদ্ধ ন গইজ্জুম দে ইয়ান, আঁই তোরে ওয়াদা দিলাম। কি দিলাম? ওয়াদা দিলাম। এন হইয়েরে আবু জেহেলও বুঝে, মুসলমান অদনে ওয়াদা খেলাফ ন গরে, হারে এরি দি ফেলাইয়ে? হুজাইফারে এরি দি ফেলাইয়ে। হুজাইফা রাদিয়াল্লাহু তাআলা আনহু যাইতে যাইতে মদিনা যেত্তর মাঝে ফোঁছে গই, আল্লার নবী 313 জন সাহাবি লই বাইর অইয়া আল্লার নবীর লই দলা অই, রসুলরে হদ্দে, রসুল, আবু জেহেল আইয়ের দে, আঁই চুগে দেক্কি, আবু জেহেল আঁরে ধরি ফেলাইলা। আল্লার নবী ফরমাদ্দে, হুজাইফা, আবু জেহেলে ধইজ্জিল দে অইলে কেনগরি চলি আইলি? হুজাইফা হদ্দে, রসুল, আঁই ইতার লই ওয়াদা গরি আইস্যি দে, ফরান বাঁচাইবল্লা ওয়াদা গইজ্জি দে, আঁই হাকিকতত ওয়াদা গইজ্জি দে ন। ইয়া রসুলাল্লাহ, অনর ফুয়াতি মিলি আঁই যুদ্ধ ন গইজ্জুম বুলি আবু জেহেল লই ওয়াদা গইজ্জি। ইয়া রসুলাল্লাহ, আঁই ফরান বাঁচাইবল্লা গইজ্জি দে, মগর আঁত্তু অনর ফুয়াতি যুদ্ধত যাইতো মনে হর। আল্লার নবীত্তু এইল্লা সাহাবির দরহার অইয়ে নে ন? উইতারা 1000, উইতারা হদুন? ইতারা 1000, ইন্দু হজন? এই হিসাবে সাহাবি অলর রসুলর ফার্টি হম, হম হিসাবে মানুষর দরহার অইয়ে নে ন? অইয়ে দে ন নে? আল্লার নবী ফরমাদ্দে, হুজাইফা, আল্লাহ আঁরে হতার এজাজত ন দে, ওয়াদা গরি বাদে ওয়াদা ভাঙাইয়ান আল্লাহ আঁরে এজাজত ন দে। ও হুজাইফা, তোর ডইল্লা লক্ষ লক্ষ মানুষ লাগের ঠিক আছে, মগর তুই যেত্তর মাঝে ওয়াদা গরি আইস্যস, তোর ডইল্লা মানুষ লাইলেও আঁই তোরে যুদ্ধত ন নিযাইয়ুম। কিয়ল্লা ওয়াদা হেলাফ গরন্নান মুনাফেকর আছলত। এতল্লা আল্লার নবী ফরমাদ্দে, ও মুসলমানর জামাত, ওয়া আউফু ইযা ওয়াআদতুম। তোঁয়ারা যুদি ওয়াদা গরি বাদে, ওয়াদা ইয়ান যুদি ফুরা গরি ফাইজ্জো দে অইলে, আল্লার নবী ফরমাদ্দে, আঁই নবী গ্যারান্টি দিলাম। ইয়া হদুন মানুষ আছে, বউ উগ্গুয়া দুইজ্জে, কেন আছে? বউ উগ্গুয়া দুইজ্জে, ও মারা আরেক্কান ফাইয়্যে গর, ইতার মা টিঁয়া বেশি বলে, ওয়াইর টিঁয়া বেশি, ট্যাবলেটর টিঁয়া বেশি, ইয়ান ভাঙি ফেলাইয়্যে, ইয়ান কি গরি ফেলাইয়্যে? ও তোঁয়াত্তু ন দিয়ুম। ও মুসলমানর জামাত, উইতার লই ওয়াদা গরি বাদে আরো জনরে দদ্দে অইলে তোর জিন্দেগিয়ান হনোদিন ন টিকিবো, জিন্দেগিয়ানর মাঝে বরকত ন থাইবো। ইয়ান দে আছে মুসলমানর বিয়া ন দে তল্লা। 3 লম্বরর মাঝে ফরমাদ্দে, ওয়া আদ্দু ইযা তুমিনতুম। হনো উগ্গুয়া মাইনষরে যুদি আমানত দিয়ে দে অইলে, কি দিয়ে দে অইলে যে? আমানত কাকে বলে? ای امانت شانزده روزه نزد ما، در حقیقت مالک هر شیء خدا۔ ও মুসলমানর জামাত অল, আল্লাহ আঁরারে এক্কান জীবন দান গইজ্জে, দিয়ে নে ন দে? ইয়ান অইলদে সবচে বড় আমানত। আল্লাহ আঁরারে দিয়ে দে জীবন ইয়ান কি হিসাবে দিয়ে দে? এনকে ন মাতিয়া? ای امانت شانزده روزه نزد ما، در حقیقت مالک هر شیء خدا۔ ও মুসলমানর জামাত, আল্লাহ আঁরারে দিয়ে দে জীবন ইয়ান আমানত হিসাবে দিয়ে দে। বন্দার আমানত, আল্লার আমানত এক্কেনা গরি ফরক। বন্দার আমানত এস্তেমাল গরি ন ফারে, আল্লার দিয়া আমানত এস্তেমাল গরি ফারে। মগর আল্লাহ গইত্তো হইয়ে দে জাগাত গরি ফারিবি, আল্লাহ ন গইত্তো হইয়ে দে জাগার মাঝে গরন্নান মানা। আল্লাহ পাকে আঁরারে জীবন দিয়ে দে ইয়ান কিয়ল্লা দিয়ে দে? أفحسبتم أنما خلقناكم عبثا। আল্লাহ ফরমাদ্দে, ও দুনিয়ার মানুষ অল, আঁই আল্লাহ তোঁয়ারারে এনে ন বানাই, তোঁয়ারারে আঁই বেকার ন বানাই, মন যাক্কা চলিবল্লা ন বানাই, إلا ليعبدون، أي لتعرفون। আল্লারে চিনিয়রে, আল্লার গুলামি গরিবল্লা আঁরারে দুনিয়ার মাঝে জীবন ইয়ান দিয়ে দে। ও মুসলমানর জামাত অল, আল্লায় হদ্দে অনরে যে জীবন্নান আমানত দিয়ে, আমানত ইয়ানরে আল্লাহ যিয়ানল্লা দিয়ে, ইয়ান যুদি ন গরিদ্দে অইলে ইয়ান খিয়ানত। ইয়ান কি যে? এতল্লা আমার মুহতারাম বুজুর্গ দুস্ত, এ হতা ন বুইজ্জো, আঁরে দিয়ে দে জীবন ইয়ান আঁর হক, এন ন বুইজ্জো? শায়েরে ফরমাদ্দে, ای امانت شانزده روزه نزد ما، در حقیقت مالک هر شیء خدا۔ আল্লাহ আঁরারে দিয়ে দে জীবন ইয়ানর মালিক আঁই হদ্দে অনে ন, ইয়ানর মালিক আসল হন? আল্লাহ। আল্লাত্তু যেতন মনে হঅ, আল্লাহ আমানত ইয়ান গছি লইবো ইয়া, গছি লইবো ইয়া। এতল্লা আমার মুহতারাম বুজুর্গ দুস্ত, আল্লাহ পাকে দিয়ে দে আমানত ইয়ান, আল্লাহ যিয়ানল্লা দিয়ান যুদি গরিদ্দে অইলে, আল্লার দরবারর মাঝে যাইলে, আল্লাহ আল্লার আমানত আল্লারে গছাই দি ফাইজ্জুম, গছাই দি ফাইজ্জুম। এতল্লা আমার মুহতারাম বুজুর্গ দোস্ত, ও মুসলমানর জমাত অল, আজিয়া আঁরা বুঝিদ্দে হায়াত ইয়ান আল্লাহ আঁরে এনে দিয়ে দে, আঁই বুঝিদ্দে হায়াত ইয়ান আঁর, আঁর হায়াত লই আঁই যেন মনে এন গইজ্জুম, হইয়া হন, বাধা দইয়া হন, গান চাইলে চাইয়ুম, নাচ গান গইল্লে গইজ্জুম, ছক্কা খেলাইলে খেলাইয়ুম, জুয়া খেলাইলে খেলাইয়ুম, সুদ খাইলে খাইয়ুম, ঘুষ খাইলে খাইয়ুম, হইয়া হন বুলি হই, এ হায়াত ইয়ানরে যদি অযথা বরবাদ দি ফেলাইদ্দে অইলে, হাইল্লা ফিন্না কিয়ামতর মাঢর মাঝে, عن عمره فيما أفناه। আল্লাহ রব্বুল আলামিন হাশরর ময়দানর মাঝে মানুষ অলরে 50,000 বছর থিয়া গরাই রাখি, 50,000 বছর বাদে আল্লাহ ফত্যি উগ্গুয়া মানুষ অলত্তুন জীবন দিয়ে দে, জীবনর ফত্যি উগ্গুয়া সেকেন্ডর সম্পর্কে আল্লাহ বুঝার লইবো দে, ও বান্দা, আঁই তোরে এক্কান জীবন দান গইজ্জিলাম, عن عمره فيما أفناه। আঁই দিলাম দে জীবন ইয়ান লই দুনিয়ার মাঝে কি গইজ্জস বুলি হই যদি সুয়াল গরে, হনো বেডার ফুয়াত্তু দে আজি শক্তি ন থাইবো আল্লার মুহত্তু গালবাজি গরিবল্লা। এতল্লা আমার মুহতারাম বুজুর্গ দোস্ত, আল্লাহ দিয়ে দে আমানত ইয়ান, ہو رہی ہے عمر مثل برف کم، رفتہ رفتہ صبح صبح کے دم بدم، ہم کہاں سے آئے ہیں اور پھر کہاں جائیں گے ہم، دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ ও মুসলমানর জমাত অল, আসল মাঝে জীবন ইয়ান হনো জীবন ন। আল্লার নবী ফরমাদ্দে, والله ما الدنيا في الآخرة إلا مثل। আল্লার কসম হাইয়রে রসুলে বিশ্বাস দেদ্দে, হনে যে, ওয়ায়ে কসম বুলি হঅ, والله ما الدنيا في الآخرة إلا مثل। ও দুনিয়ার মাঝে সাবাসি গরদ্দে মানুষ অল, দুনিয়ার মাঝে উড়দ্দে মানুষ অল, দুনিয়ার মাঝে ক্ষমতা চলদ্দে মানুষ অল, আল্লার নবী সম হাইয়রে হঅদ্দে, আল্লার কসম হাই হইদ্দে, দুনিয়ার জীবন ইয়ান আখেরাতর জীবনত হনো জীবন ন। সুবহানাল্লাহ। আখেরাতর জীবনর মোকাবেলার মাঝে আল্লার নবী ফরমাদ্দে ইয়ান হনো জীবন ন। ما يجعل أحدكم إصبعه في اليم فلينظر بما يرجع। রসুলে কে সুন্দর গরি মেসাল দের, সহজে। রসুলে হঅদ্দে, হনো উগ্গুয়া মানুষ যদি এইল্লা উগ্গুয়া অউল দরিয়ার মাঝে ডুবাইয়রে এনগুরি তুলিলিয়া, অউলর মাথার মাঝে ফানি দেহা যার ন যে, দেহা যাদ্দে ফানির ফুডা ইবা লই, দরিয়ার ফানি লই, নীল দরিয়ার ফানি লই, বড় বড় বারা দরিয়ার ফানি লই যদি অউলর মাথার ফানি লই মাফ দিলে, অউলর মাথার ফানিরে ফানি হোয়া যাইবো নে? যাইবো না? এই আমার মুহতারাম বুজুর্গ দোস্ত, ও দুনিয়ার মাঝে সাবাসি গরদ্দে মানুষ অল, হবরর হতা ফরাই ফেলাইয়দ্দে মানুষ অল, জন্নতর হতা ফরাই ফেলাইয়রে, মনে যেন মনে চলদ্দে মানুষ অল, নমাজ ন ফরদ্দে মানুষ অল, স্বামীর হতা ন মানদ্দে মাইয়াফুয়াইন অল। আল্লার নবী ফরমাদ্দে, যেইল্লা অউলর মাথার ফানিরে ফানি হোয়া ন যা, আল্লার কসম গরি হইদ্দে, আখেরাতর জীবনর মোকাবেলাত দুনিয়ার 60 বছইজ্জা জিন্দেগি, দুনিয়ার 70 বছইজ্জা জিন্দেগি ইয়ানরে, ইয়ানর জিন্দেগি অদ্দ হোয়া ন যায়। এ দিয়ে দে হায়াত ইয়ানো আল্লার আরিফিন অলে ফরমাদ্দে, ہو رہی ہے عمر مثل برف کم، رفتہ رفتہ صبح صبح کے دم بدم، ہم کہاں سے آئے ہیں اور پھر کہاں جائیں گے ہم، دفعہ دفعہ زندگی میں غور کرنا چاہیے۔ হালা দাড়ি আছিল দিন আস্তে আস্তে সাদা অই যার গই, মাথার মাঝে আছিল দে চুল কেঁচা, ইন আস্তে আস্তে ধলা অই যার গই। আঁই অদ্দ অনরে সার্টিফিকেট দেয়া, قدم سوی مرقد، نظر سوی دنیا، کدھر جا رہا ہو، کدھر دیکھ رہا ہو۔ ও মুসলমানর জমাত অল, হানর চুল সাদা অই যার গই, গালর দাড়ি সাদা অই যার গই, আইজ এক্কেন জুয়া খেলা ছুড়ি ন ফারর, আইজো কেন নাচ গান ছুড়ি ন ফারর, যর গই দে হবরত, আইজো কেন দুনিয়ার ইক্কাত চাই রইলা। এতল্লা আমার মুহতারাম বুজুর্গ দুস্ত, আল্লার নবী ফরমাদ্দে, وأدوا إذا اؤتمنتم, আঁরারে দিয়ে দে জীবন ইয়ান আমানত, আঁরারে দিয়ে দে হায়াত ইয়ান আমানত, আঁই অদ্দে অনরে দিয়ে দে জিন্দেগি ইয়ান আমানত। আল্লাহ দিয়ে আমানত লই, আল্লার যদি নাফরমানি গরি দে অইলে, আল্লাহ হনদিন বরদাস্ত ন গরিবো। আল্লার নবী ফরমাদ্দে, إياك والمعصية। ও মোর উম্মতর জামাত, হাস গরি আল্লার নাফরমানিত্তু বাঁচিবি। আল্লার নাফরমানি যদি গরর দে অইলে, আল্লার বলে কহর দে গজব নাজেল অইবো। ও মুসলমানর জামাত অল, আজিয়া ঘর ছাড়ি, বাড়ি ছাড়ি, ওতন ছাড়ি, দেশ ছাড়ি, আজিয়া মুহাজির ক্যাম্পর মাঝে, আষ্টআদর মাঝে জীবন গরিদ্দে টাইমত যদি আল্লার নাফরমানি গরিদ্দে অইলে, আল্লাহ নারাজ অইয়ে দে ঘরত্তুন বাইর গরি, আজিয়া দাসে শুয়রর মতো জীবন গরা ফরেদ্দে। কেন আছে? আঁরা যেত্তে পডিয়ার মাঝে ফন্না গইত্তে আইছিলাম, যাইবার সময় মাঝে যাতে ফুরা রাস্তার মাঝে গলিতাম, বর্ডার আলো চাইতাম দোয়া, যাইয়েরে চিন্তা গইত্তাম মনে মনে, ও আল্লাহ, ইন এক্কান জীবন নিয়া, ইয়ান এক্কান জিন্দেগি নিয়া, এন হই দেশত যাইয়েরে হইতাম, রিফুজি মানুষ আছে দুন বেশি, অশান্তির মাঝে তারা জিন্দেগি জিন্দেগি ন, অদর মাঝে মা ফুয়া বউঝি বেয়াক্কুন এক ডাকর মাঝে অদত। ও মুসলমানর জামাত অল, আজিয়া দাসে স্বাধীন দেশর মানুষ অই বাদে, আজিয়া দাসে নিজর নেমতরে আল্লার নাফরমানি গইজ্জি দে তল্লাই, আল্লার হুকুম ন মানি দে তল্লাই, আজিয়া আঁরারে রব্বুল আলামিন আষ্টআতর ভুতরে গলাই ফেলাইয়ে দে টাইমত, আঁই অদ্দে অনত্তুন কি আল্লারে ধরা ফরিবো, নাকি হুদার নাফরমানি গরা ফরিবো? কেমন আছে? আল্লার গুস্সা নাজেল অদে, যিয়ানল্লা আল্লাহ গুস্সা অইয়ে, আল্লাহ ইবারে রাজি গইল্লে, আল্লার বলে গুস্সা ফানি অই যাগই। সয়া। হযরত ইউসুফ আলাইহিস সালাম হন্না যে? ইউনুস আলাইহিস সালাম হন্না যে? হযরত ইউনুস আলাইহিস সালামরে আল্লাহ পাকে এক্কান এলাকাল্লা নবী বানাই ফাটাইয়ে। ইয়া জমানার মাঝে আঁরার উয়া না বিশ্ব নবী, ওয়ার্ল্ডর নবী আঁরার উয়া। আঁরার উয়া কি যে? ফুরা ওয়ার্ল্ডর নবী, কিয়ামত পর্যন্তল্লাই নবী আঁরার উয়া। আগরগুনলা ন আছিল, এক এক এলাকাল্লা, নির্ধারিত টাইম, 1 বছরল্লা, 2 বছরল্লা, 3 বছরল্লা, মিয়াদি নবী আছিল আগরগুন। বুইজ্জো না যে? ইল্লা দা আছে, জাগা হিসাবে নবী আছিল। মগর আঁরার উয়া আনলিমিট, আঁরার উয়াল্লা হনো লিমিট নাই। কিয়ামত পর্যন্তল্লা অল কওম বেয়াক্কুনল্লা নবী, সুবহানাল্লাহ। মোর মুহতারাম বুজুর্গ দোস্ত, হযরত ইউনুস আলাইহিস সালামে কওমরে দাওয়াত দের, কওমরে দাওয়াত দনর বাদে ন মানের। আল্লাহ রাব্বুল আলামিনে হঅদ্দে, "ও ইউনুস, তোর কওমরে 3 দিন সময় দিলাম।" হদিন? 3 দিন। ইতারা 3 দিনর ভুতরে গম ন অদ্দে অইলে ইতারারে আসমানি আজাব আইবো দিয়ান হই দঅ। হযরত ইউনুস আলাইহিস সালাম হঅদ্দে, ও কওম অল, আল্লার তরফত্তুন ফায়সালা ফুনাই দিয়ে, তোঁয়ারা যুদি গম অই ন যঅগই, তোঁয়ারা যুদি ঈমান ন আনো, আল্লাহ রব্বুল আলামিন 3 দিনর ভুতরে তোঁয়ারার উঅরে গজব নাজিল গরিবো। 3 দিনর ভুতরে কি নাজিল গরিবো? নাজিল গরিবো। এ জমানার মাঝে এক্কান বলে গিয়াছিল দে, হনো উগ্গুয়া মানুষ মিছা হতা হইয়ে দে ইয়ান যুদি প্রমাণ অইলে ইবারে কতল গরি ফেলন। কি গরি ফেলন যে? কতল গরি ফেলন। ইতারা হঅদ্দে, যেতদিন ফইজ্জন্ত তুঁই নবী ইউনুস আঁরার ফুঁয়াদি থাইবা, আঁরার উঅরে কি ন আইবো? কি ন আইবো? গজব ন আইবো। এন হই চাইরো ঢাকত্তুন ঘিরিয়রে ইউনুস আলাইহিস সালামরে নেইলতো ন দে। কি ন দে যে? নেইলতো ন দে। 3 দিনর মাথার মাঝে যাই, ইতারা ঈমানও ন আনের, ইউনুস আলাইহিস সালামরে নেইলতো ন দের, আল্লার ফায়সালা হামাহা কি আইবো? গজব আইবো। ইউনুস আলাইহিস সালাম অন্না ফাওন গরি নেইলিয়রে আরেক্কান ফারার মাঝে চাই রইয়ে, এত্তর মাঝে চাই রইয়ে, কওমুন বলে বেয়াক্কুন মিলি ইউনুস আলাইহিস সালামরে যেত্তন ন দেকের, এত্তর মাঝে বেয়াক্কুন নেইলি, মাইয়া মরদ বেয়াক্কুন নেইলি, গরু ছঅল অদ্দো বেয়াক্কুন নেলাই, ছঅরে মাত্তুন আলগ গরি ফেলাইয়ে, ফুয়াইন্দরে মাত্তুন আলগ গরি, মাঢর মাঝে নেইলি বেয়াক্কুনে হাঁদা রাঁদা গরের। হাঁইন্দে হাঁইন্দে হঅদ্দে, রব্বুল আলামিন, আঁরা তোর নবী ফাটাইয়র দে নবীরে কদর ন গরি, ও আল্লাহ, আসমানর উঅরে গজব দেহা যার, ও আল্লাহ, গজব দঅনর মালিক তুই, ও আল্লাহ, ইনরে তুলনর ক্ষমতা আছে দে তোত্তুন। ও রব্বুল আলামিন, তুই ফাটাইয়র দে নবীরে ফাইলে মাথার তাজ বানাই রাখিয়ুম, ও আল্লাহ, ফাটর দে আজাব এক্কা তুলি ফেলাইয়া। এন হই যেত্তর মাঝে বেয়াক্কুন মাঢত নেইলি, আল্লার হাঁছে মাগা ধারা হাঁদা রাঁদা গরের। আল্লাহ বলে দি ফেডার দে আজাব আল্লাহ তুলি ফেলাইয়ে, সুবহানাল্লাহ। আল্লাহ রব্বুল আলামিন যেত্তর মাঝে তুলি ফেলাইয়ে, 3 দিন ফুরাই গিয়ে, ইউনুস আলাইহিস সালাম ফারাত্তু চাদ্দে কি ন আইয়ে? ও মারে, আঁই তো গজব আইস্যুম বুলি হইলাম, ইয়ান ন আইয়ের আর, ইতারা ইউনুস আলাইহিস সালাম ডাইরেক্ট যাইলে তো কি গরি ফেলাইবো? মারি ফেলাইবো, এন হই কেন যাই গিয়ে দিয়া, হডে? ধাই যার গই দিয়া, জাহাজত উইট্টের আর জাহাজ ন চলের, এতনর মাঝে হনে হাই ফেলাইয়ে? মাছে হাই ফেলাইয়ে, মাছে যেত্তন মাঝে হাই ফেলাইয়ে, মাছ ইবা যাই আর উগ্গুয়া মাছে হাই তলাত গিয়ের আর এডে বলে উগ্গুয়া ফাত্তর আছে দুনে জিকির গরের, وذا النون إذ ذهب مغاضبا أن لن نقدر عليه أن لا إله إلا أنت سبحانك إني كنت من الظالمين. আল্লাহ রব্বুল আলামিনে ফরমার, ইউনুসে যদি মাছর ফেডত ফইজ্জে দে টাইমত, বুঝা ফরিবো হতা, আল্লাহ ফরমার দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর নবীরে ইউনুস আলাইহিস সালামরে মাছে হাই ফেলাইয়ে দে টাইমত, ইবা যদি আঁই আল্লাহর হাঁছে সারেন্ডার ন অইতো, আঁই আল্লাহর হাঁছে দে আছে নত স্বীকার ন অইতো, আঁই আল্লাহর হাঁছে তওবা ন গইত্তো, আঁই আল্লাহর হাঁছে সারেন্ডার ন অইতো, আঁই আল্লাহ ইউনুসরে কিয়ামত ফইজ্জন্ত মাছর ফেডত রাখিতাম। ইউনুস আলাইহিস সালামে মাছর ফেডত যাই, আন্ধারর বুতরে ফইজ্জে দে টাইমত, আঁই আল্লাহর হাঁছে যেত্তন সারেন্ডার অইয়ে, আঁই আল্লাহর হাঁছে যেত্তন মাঝে তওবা গইজ্জে, আঁই আল্লাহর হাঁছে যেত্তন মাঝে ক্ষমা চাইয়ে, আঁই আল্লাহ মাছর ফেডত্তুন নেলাই জীবন গরিবাল্লা দুনিয়ার মাঝে ফাটাই দিলাম। ও মুসলমানর জামাত, আজিয়া আঁরা নাফরমানি গইজ্জি দে এতল্লা, আজিয়া দে আছে শিয়লর গিরার বুতরে আল্লাহ ফাটাই দিয়ে দে। এডে যদি আঁরা আল্লাহরে ন ধরি, এডে যদি আল্লাহর হাঁছে স্বীকার ন গরি, আল্লাহর নাফরমানি যদি ছুড়ি ন দিদ্দে অইলে, দেশ বিদেশে যাই যাই ইহুদ নাসারার গুলাম বানা ফরিবো। কেন আছে? এতল্লা মোর মুহতারাম বুজুর্গ দোস্ত, আল্লাহ দিয়ে দে আমানত ইয়ান, আমানত ইয়ান কিয়ল্লা দিয়ে দে? আল্লাহ যে হামল্লা দিয়ে, হাম ইয়ান আঁই অনত্তুন গরি, জন্নতল্লা তৈয়ার অওয়া ফরিবো। این امانت شانده روزا نزد ما، در حقیقت مالک هر شیء خدا. এতল্লা মোর মুহতারাম বুজুর্গ দোস্ত, আল্লাহ আর উগ্গুয়া নিয়াজ কুটি টিয়াত্তুন বারে দামি। এন ন যে, এতল্লা মোর মুহতারাম বুজুর্গ দোস্ত, হাজার হাজার মানুষ আছে, মসজিদর মাঝে আই নমাজ ফইত্তো চাদ্দে ফরি ন ফারের, হাজার হাজার মানুষ আছে দে, 3 দিন যাইবল্লা চাদ্দে 3 দিল্লা যাই ন ফারের। কেন হসে? এতল্লা মোর মুহতারাম বুজুর্গ দোস্ত, আঁরার হুজুর দে আছে, আঁর বড় ভাই হাফেজ রফিক সাবর ভাবি, যিবা আঁর দে আছে দেশত, আজিয়া গম আছিল, হত দিন অদ্দে প্যারালাইসত ঢইল্লা বিয়ারাম অইয়ে হদ্দে ননে, ইয়ার আগে গম আছিল নে ন আছিল? আছিল না? فاعتبروا يا أولي الأبصار. আল্লাহ চাইলে আঁই অদ্দে অনল্লাই সময়য়ান আনিত ফারিয়া, সময়য়ানরে আইবর আগে আগে আল্লাহ আঁই অদ্দে অনরে জীবন যিয়ানল্লা দিয়ে হাম ইয়ান গরা ফরিবো। যদি আইতো চাদ্দে টাইমত আই ন ফারের, উডিয়রে নমাজ ফইত্তো চাইলে ফরি ন ফারিবা। এন এক্কান সময় আইবর আগে আগে আল্লাহ আঁরারে দিয়ে দে জীবন ইয়ান লই আল্লাহর হাম গরা ফরিবো, আখেরাতর তৈয়ারি গরা ফরিবো। أعدت للمتقين. যে জন্নত আল্লাহ মুত্তাকি অলল্লা বানাইয়ে, মুত্তাকি অলল্লা বানাইয়ে দে জন্নত ইয়ান হাসিল গরিবল্লা আল্লাহ ফরমাদ্দে গুনাহ গইজ্জো দে অইলে গুনাহ ইন মাফ গরা দে সুরত ইয়ান এখতিয়ার গরো, জলদি গুনাহ ইনরে মাফ গরাই ফেলো ইয়া, জন্নতত যাইবল্লা যে হাম গরর ইন গরি ফেলো ইয়া। তইলে 3 লম্বর মাঝে ফরমাদ্দে, وأدوا إذا اؤتمنتم. ও মোর উম্মতর জামাত অল, তোঁয়ারাত্তু যদি জন্নতত যাইতো মনে অয়, হনিক্কাল্লই আমানত রাইক্কো দে অইলে, কে হসে? لا إيمان لمن لا أمانة له. হন উগ্গুয়া মাইনষরে আমানত দিয়ে, إذا حدث الرجل ثم التفت بيمينه فهي أمانة. আরেক্কান আমানত, আঁরা বুঝি দে, হনো মাল দৌলত দিলির আমানত। মেসাব রফিক ভাই আঁরারে হদ্দে হতা হইবার সময় দে, উত্তর মিক্কা এব্বার চাইয়ে, দইন মিক্কা এব্বার চাইয়ে, ফুব মিক্কা এব্বার চাইয়ে, ইক্কা ইক্কা চাইয়রে হতাগান হদ্দে, আঁই তোঁয়ারে হইদ্দিয়া, এ হতাগান হনিক্কারে ন হইয়ো। এন এক্কান হতা হইয়ে দে অইলে, ইয়ানো আমানত, এইল্লা হতা যদি আঁই হুজুর হনিক্কারে ন হইয়ো হই হই, আরো জনরে বয়ান গইজ্জি দে অইলে, ইয়ানো খিয়ানত। আল্লাহর নবী ফরমাদ্দে, ও মোর উম্মতর জামাত অল, যে হনো লাইনর আমানত যদি তুঁই যদি খিয়ানত ন গরি, আমানতরে রক্ষা গইজ্জো দে অইলে, أضمن لكم الجنة। আঁই নবী জন্নতর গ্যারান্টি দিলাম, সুবহানাল্লাহ। হোয়া নইয়া? তিন্নান। 4 লম্বরর মাঝে ফরমাদ্দে, واحفظوا فروجكم। আল্লাহ রব্বুল আলামিনে মাইয়াফুয়ার জরুরত ফুরা গরিবল্লা স্বামী, স্বামীর জরুরত ফুরা গরিবল্লা মাইয়াফুয়া। আল্লাহ ফরমাদ্দে, মোর উম্মতর জমাত অল, হনো উগ্গুয়া মাইয়াফুয়া মরতফুয়া যুদি নিজর শরম জাগারে হেফাজত গরি ফাইজ্জে দে অইলে, ইয়ানি জেনাত্তুন বাঁচি ফাইজ্জে দে অইলে, এইল্লা শরম জাগা ইয়ান বেবহার গরিবল্লা, আল্লাহ স্বামীল্লা বিবি, বিবিল্লা স্বামী, نساؤكم حرث لكم فأتوا حرثكم। স্বামীল্লা বিবি, বিবিল্লা স্বামী, ইন ওপেনলি যেতন মনে হঅ, যেনগুরি মনে হঅ, যেডইল্লা গুরি মনে হঅ, স্বামী বিবির ইউজ গরি ফারিবো। বিবিল্লা স্বামী অনুমতি আছে ইয়া, স্বামীল্লা বিবি, বিবিল্লা স্বামী। ইয়ার ফরে যাই, হনো উগ্গুয়া মাইয়া মরতফুয়া যুদি নিজর শরম জাগা যুদি বেগানা জাগার মাঝে ইউজ গইজ্জে দে অইলে, হরাফ জাগা ইস্তেমাল গইজ্জে দে অইলে, অর্থাৎ জেনা গইজ্জে দে অইলে, আল্লাহ রব্বুল আলামিন يلق أثاما। জাহান্নামর মাঝে এক্কান জাগা আছে বলে, যিয়ানর নাম আসাম। কি যে? আসাম, ওই এক্কান জাগা আছে। আল্লাহ ফরমাদ্দে, ও মুসলমানর জমাত অল, হনো উগ্গুয়া মাইয়াফুয়া মরতফুয়া যুদি অবৈধ জেনা গইজ্জে দে অইলে, যে মাইয়াফুয়াল্লা যে মরতফুয়া হারাম, যে মরতফুয়াল্লা যে মাইয়াফুয়া হারাম, এইল্লা যুদি নাজায়েজ হাম গইজ্জে দে অইলে, আল্লাহ ফরমাদ্দে, يلق أثاما। ইতারার ঠিকানা জাহান্নাম আসাম। কি যে? জাহান্নাম আসাম। এতল্লা মোর মুহতারাম বুজুর্গ দুস্ত, আল্লাহ পাকে ফরমাদ্দে, ولا تقربوا الزنا। জেনা ন গরিস এ ন হঅ। কি ন হঅ যে? জেনা ন গরিস এন হইয়ে ন হঅ ন? ন হঅ। আল্লাহ ফরমাদ্দে, মরতফুয়াইন্তর জমাত অল, জেনার হাঁছে উদ্দো ন যাইস। কিয়র হাঁছে উদ্দো ন? জেনার হাঁছে ওডে। আঁরার সৈয়দ আলম আরকানি সাব, নাম ফুইন্নর যে? ইবা এগ্গুয়া মেসাল দিয়ে দে আয়াতি বারে। আঁরারে জালা ফালা দে চিনন যে? জালা। জালা ফালাইয়ে বলে, গরু উগ্গুয়া, এক ঘরর মাঝে মুষ উগ্গুয়া বলার দে, হাঁড়ি মাহাজে চরার, হড়ে চরার যে? জালার গিরস চাই, ডা ডা চিৎকার মারা শুরু। হারে, মুষ চরার দি বারি। বলার দুয়া। ইতে হঅদ্দে, আঁর মুষে তোঁয়ার ধানর দোন হার মাইল্লা কা? এতনর মাঝে গিরসে বলে হঅদ্দে, যে মুষে জালা কুড়ার জালা হাইয়ে, ইবা ধান ন হাইবো দে ইয়ানর কি বিশ্বাস? কেন হঅ যে, ইবা কের হার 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 একগাল হামা হড়ে দিবো? হড়ে দিবো? এতল্লা মোর মুহতারাম বুজুর্গ দুস্ত, আল্লাহ জেনা ন গইত্তো ন হঅদে, মগর জেনার হাঁছে ন যাইতো হইয়ে মানি কি হইয়ে দে হই ফারনে, لا يخلون رجل بامرأة إلا كان ثالثهما الشيطان। আল্লাহ মাইয়াফুয়াইন্তর ভুতরে হদিন এসিড দিয়ে, মরতফুয়াইন্তর ভুতরে হদিন এসিড দিয়ে, হনো উগ্গুয়া বেআইন ন গইজ্জে যে সাধারণ মানুষ বুড়া অই গিয়ে দিয়া, 60 গইজ্জে, কেন যে 75 বছর অই গিয়ে বুড়া মানুষ, মাইয়াফুয়া উগ্গুয়া কেইলরে লারি লারি আঁডের, বুড়া মানুষ ইবা চুক তুক দে আছে, গুজাত্তুন উজু অই যাগই, অয় নে ন কি ন যে? কে? ইয়ানে গুজা মানুষ, লাড়ি বদ্দি দি আঁডের দে, মাইয়াফুয়া উগ্গুয়া যেত্তর মাঝে মস্কান গরি গরি আঁডের, ঢক দেহাই দেহাই, বুড়া মানুষ ইবা লাড়ি ফেলাই দি উজু অই যাগই, ইল্লা মাইয়াফুয়াইন্তরে। এতল্লা মোর মুহতারাম বুজুর্গ দুস্ত, মাইয়াফুয়া দেইলে ফত্তি একজনত্তু গম লা, গম ন লাদ্দে অইলে ইবা ইজারা, ইবা কি? ইজারা ন অইবো? মোর মুহতারাম বুজুর্গ দুস্ত, এতল্লাই মাইয়াফুয়ার জরুরত, মরতফুয়ার জরুরত ফুরা গরিবল্লা, আল্লাহর বেশি অই যাইবোই। আল্লাহর নবী ফরমাদ্দে, মরামরি বাড়ি যাইবো ইয়া। ও মুসলমানর জমাত, আজিয়া আঁরা রোহিঙ্গা মুসলমান অনে এনগুরি মরির দে। মোর মুহতারাম বুজুর্গ দুস্ত, আজিয়া দাসে মরির দে, কফন দিবল্লা কফন ন ফাইরা, দফন দিবল্লা জাগা ন ফাইর দে। একমাত্র আঁরার ভুতরে জেনার বিয়ার বাড়ি গিয়ে দে। মাইয়াফুয়া যেদিন অইতে ঘরত্তু বাইর অইয়ে, এদিন অইতে জেনা বাড়ি গিয়ে গই। ও মুসলমানর জমাত অল, যে মাইয়াফুয়ারে আল্লাহ ঘরর ভুতর রাইতো হইয়া, এনে হইয়ে দে না নাকি হারন লই হইয়ে দে? এনে হইয়ে দে না হারন লই হইয়ে দে? মোর মুহতারাম বুজুর্গ দুস্ত, মাইয়াফুয়া চায়া, আঁরা এব্বে গম অইয়ি, এব্বে গম অইয়ি, আল্লাহর ওলি অইয়ে আব্দুল কাদের জিলানী। দুনিয়ার ওলি বেয়াক্কুন এক সাইডত্তু দিলে, উগ্গুয়া সাহাবিরে এক সাইডত্তু দিলে, সাহাবির ইমানর বরাবর অইবো না? অইবো না যে? আগর জমানার মাঝে মাইয়াফুয়াইন বাজারত যাইতো। না বুঝো যে পর্দার আয়াত নাজিল অইবার আগে মাইয়াফুয়া উগ্গুয়া বলে বাজারত গিয়ে, এগ্গুয়া দে আছে খুরমা বেচের, কি বেচের দে? খুরমা বেচের, খুরমা বেচের দে এডে মাইয়াফুয়া গিয়ে দে ইবা জুয়ান, জুয়ান গিয়ে দে বেচের দিতে জুয়ান, বেচের দে ইবা কি? জুয়ান, কিনতে গিয়ে দে ইবা কি? জুয়ান। এতর মাঝে ধর দইনে, আফা, কি হঅ দে? আফা, আফা, এডে লটকাই দি দুন এদ্দুর গম ন, ভুতরে কি আছে? গমগম আছে এন হই, হদিক্কা আইয়ো হই আফারে হডে গলাই ফেলাইয়ে? ভুতরে গলাইয়োরে এনগরি চিবি ধরি বলে কুবলা দিয়ে, চুম্মা দিয়ে, কিস গইজ্জে। বুইজ্জো না যে? এতর মাঝে মর মুহতারাম বুজুর্গ দোস্তো, সাহাবি অলর মাইয়াফুয়া অলর ভুতরে আল্লার ডর বেশি আছিল। এতর মাঝে দো ফলানা, তুই তো হালাক অই গেছস গই বলি হই, এত্তরকা হাম গইল্লি বলি হই। এতর মাঝে সাহাবি ইবা দুয়ান দারাই দি, আল্লার নবীর দরবারত যাই আল্লার হাঁছে তওবা গরের গই। সুবহানাল্লাহ। ও মাইয়াফুয়াইনর জমাত, সাহাবি অল হদুন দুনিয়ার মাঝে সবচেয়ে বড় মুত্তাকি, সাহাবি হদুনর ইমান মজবুত, সাহাবি হদুনর ভুতরে আল্লার ডর বেশি আছে। এইল্লা সাহাবি যুদি উগ্গুয়া সিঙ্গেল মাইয়াফুয়া তাইবা ফাইবা দে, এইল্লা ইমান মজবুত অলা মানুষ, এইল্লা তাকওয়া অলা মানুষ যুদি উগ্গুয়া মাইয়াফুয়া ফাই যুদি নিজর ইমানরে রাই ন ফারে দে অইলে, জেনার তরা মুবতালা অইয়ে দে অইলে, আঁই দনে 24 ঘন্টা মাইয়াফুয়া লুবি, মাইয়াফুয়া চাইবল্লা তৈয়ার, এইল্লা মাইয়াফুয়া যুনরে আঁই দনে বডিগার্ড বানাই, দেনাতর দে বানাত বানাই বানাই, রাইতে রাইতভর দিনে দিনে ঘুরি দে অইলে, আঁই দনে জেনা ন গইজ্জুম না কি বিশ্বাস হঅ চাই? জেনাত্তু বাঁচিবার সুরত আছে নে? আল্লার নবী ফরমাদ্দে, لا يخلون رجل بامرأة إلا كان ثالثهما الشيطان. যে জাগার মাঝে উগ্গুয়া মাইয়াফুয়া, যে জাগার মাঝে উগ্গুয়া মরতফুয়া, আল্লার নবী ফরমাদ্দে, ও মর উম্মতর জমাত অল, মাইয়াফুয়া আছে দে ইবা রাবিয়া বসরি, মরতফুয়া আছে দে ইবা যুদি হাসান বসরি অইয়ে দে অইলেও, এ হতা বিশ্বাস ন গইজ্জো। 3 লম্বরর মাঝে শয়তান দালাল আছে। 3 লম্বর মা হন্নু আছে বলে যে শয়তান আছে, শয়তানর হাম কি? আল্লামা শায়ের ফরমাদ্দে, حالا یہ صدا مکروہ دغا سے، پھر آتا ہے وہی راہِ خدا سے، ہے شیطان دشمن اولاد آدم، دکھاتا ہے وہی راہ جہنم۔ আল্লার নবী ফরমাদ্দে, ও মাইয়াফুয়াইনর জমাত অল, বেগানা মাইয়াফুয়া, বেগানা মরতফুয়া যুদি ফুয়াতি জোয়াব গরত দে অইলে, বেগানা মাইয়াফুয়া, বেগানা মরতফুয়া ফুয়াতি যুদি বলকে বলকে সুঁরি গরত দে অইলে, ইস্কুলর মাঝে ফুয়াতি সুঁরি গরত দে অইলে, আল্লার কসম গরি হইদ্দে, রসুলে ফরমাদ্দে দুনুজনর মাঝখানে শয়তান দালালি গরে। শয়তানে কি গরে যে? সুঁরি গরো গই অসুবিধা নাই, মাইয়াফুয়া বাদে মরতফুয়া নাই, সুঁরি গরা অসুবিধা ন, জোয়াব গরো গই অসুবিধা নাই। একে যা মাইয়াফুয়াইন উয়া ফরিবো, যে জাগার মাঝে মরতফুয়াইন আছে, যে জাগার মাঝে মাইয়াফুয়াইন আছে, এ জাগার মাঝে সুঁরি গরন্নান হারাম। এ জাগার মাঝে সুঁরি গরন্নান কি যে? সুঁরি ন গইত্তো হর, ন গইত্তো হর, সুঁরি গরো গই অসুবিধা নাই। মগর যে জাগার মাঝে মরতফুয়াইন আছে, ও মাইয়াফুয়াইনর জমাত অল, বুরহার নাম ফর্দা ন। কে হঅ যে, হদুন ধরে বুরহা গাদ্দি যার ধরনে, বুরহা না উঅত্তু গাদ্দিয়ে, বারে ভুতরে হদে গিয়া কি, হদে উঅরে হদে ফিটফাট, ভুতরে সদরঘাট, ভুতরে কি? সদরঘাট। মর মুহতারাম বুজুর্গ দোস্তো, এতল্লা আল্লাহ রব্বুল আলামিনে ফরমাদ্দে, ولا تقربوا الزنا إنه كان فاحشة। মাইয়াফুয়া যেদিন ঘরত্তুন এইল্লে, এদিন জেনা বাড়ি গিয়ে গই। মাইয়াফুয়া যেতদিন আঁরা ঘর গলাই ন ফালি, এতদিন ফইজ্জন্ত দুনিয়াত্তু জেনা বন্ধ ন অইবো। সুবহানাল্লাহ। জেনা কি ন অইবো যে? জেনা এক্কা এক্কা চলের না বেশি চলের? এতল্লাই মর মুহতারাম বুজুর্গ দোস্তো, আল্লাহ রব্বুল আলামিনে আঁরার মাইয়াফুয়াইনদরে জেনাত্তুন বাঁচিবাল্লা তৌফিক দান গরক। ফারিয়ুম না ইনশাআল্লাহ? হদে হুজুর আঁর উগ্গুয়া বেশি মুত্তাকি, আত মোজা দে, ঠেং মোজা দে, নেলে দে, ইবা জেনা ন গরে, তুঁই কেনগরি হইবা দে? ইবা রাবিয়া বসরি অইয়ে দে না, হন্না অইয়ে দে না? মর মুহতারাম বুজুর্গ দোস্তো, মাইয়াফুয়াইনদর ভুতরে বলে ক্যাপাসিটি 100%, হদ্দুর যে? ওই হদ্দুর আছে দে? ই জোয়ান অলে বুঝিবি দে। মাইয়াফুয়া দে মরতফুয়ার ভুতরে আল্লাহ যে সেক্স দিয়ে, মরতফুয়াইনদর ভুতরে 1%, মাইয়াফুয়াইনদর ভুতরে 100%, ইতারাত্তু ও 99 বেশি, হদ্দুর বেশি? ইবা যুদি নেল্লে দইলে, জোয়ান অইয়ে দইলে, কে হঅ যে বাজি রাইবো না রে? এতল্লাই বাজি অল, আল্লাহ রব্বুল আলামিনে আঁরার মাইয়াফুয়াইনদরে যেনগরি চলিতে হইয়ে, এনগরি আরকানত চল্লিল, চল্লিল ন চলে যে? আরকানর মাঝে ঘরর বিরা, তিয়ারার গিরা, হত ডইল্লা গিরা, এনগরি চলি বাদে ফইজ্জন্ত জেনাত্তুন বেশি হম বাঁচি ফাইজ্জি। আজিয়া ওপেনলি চলি বাদে নেটর জগৎ, কে হঅ যে? মর মুহতারাম বুজুর্গ দোস্তো, এতল্লাই মাইয়াফুয়া যুদি হরাফ অইয়ে দইলে, এ সমাজর মাঝে উগ্গুয়া যুদি মাইয়াফুয়া হরাফ অইয়ে দইলে, সমাজটিয়া ধ্বংস অই যাইবো। সুবহানাল্লাহ। এতল্লা ও বাজি অল, হাবইয়া হন আল্লাহ, ইজ্জত দইয়া আল্লাহ, রিজিকর মালিক আল্লাহ। আজিয়া ইবা হাম ন গইল্লে, আঁরা হাই ন ফাইজ্জুম দে ন। এতল্লা মর মুহতারাম বুজুর্গ দোস্ত, আঁরা যেত্তর মাঝে ইমানদার, আল্লাহর উঅর ইমান আইন্নি, রসুলর উঅর ইমান আইন্নি, যেদ্দুর ফারি এদ্দুর মাইয়াফুয়াইন্দরে কন্ট্রোলর ভুতরে রাখিবল্লা চেষ্টা গরি ফাইজ্জুম নে ইনশাআল্লাহ? হাবইয়া হন্না, তোয়াক্কুল হার উঅরে গরো? তোয়াক্কুল যেত্তর মাঝে আল্লাহর উঅরে গরিবা, ইনশাআল্লাহু তাআলা হামাহা হনে হাবাইবো? এ তোয়াক্কুলর সম্পর্ক যিয়া হই শেষ গরি দিম। উগ্গুয়া বলে মৌলভী সাব, মসজিদর মাঝে হানা হার, মসজিদর মাঝে কি যে? হানা হার, মুসাফের উগ্গুয়া গইল্লি। মুসাফের উগ্গুয়া গইল্লি, মসজিদর মাঝে নমাজ দোয়া ফইজ্জে বই রই। ইমাম সাবে দে আছে মানুষ টানুষ বেক্কুন গিয়ই। হানা হাইবল্লা হানসা ন মেলে নে। মুসাফের উগ্গুয়া ভুক লাইগ্যে দোয়া, চুগর কুনা দি দি মৌলভী সাবে ভাত হার দিক্কা চার। হনে আঁরে ডাকের নে। এতর মাঝে মর মুহতারাম বুজুর্গ দোস্ত, শরমে দরমে হঅ দোয়া। ইমাম সাবত্তু ডাকিতে মনে হঅর দে ন, বেচারা দিনে দিন ভর ওয়াজ সাব ন ফরাইয়ে। দিতে মনে ন হঅর। তো মানুষ উগ্গুয়া যেত্তে বই দেইক্কে হঅর দে, এ ওয়া, তুই হডিয়ার মানুষ, ভাত দোয়া হাইলে আইয়ো। কেন হইয়ে যে? ভাত দোয়া যদি হাইতো মনে হঅর দে অইলে হডে আইয়ো, হঅ গাই। এন হইরে মুসাফির ইবা হঅর দে, আঁই যেইল্লা এইল্লা দি ভাত ন হাই, আঁত্তু কুরা গুস্ত ওয়া ফরিবো, দেশি মুরগি। কি মুরগি ওয়া ফরিবো? ইমাম সাবে হঅর দে, এন উডা হাইতো চঅর দে জিল লর, আরো মুরগি তোয়ার দে না, তোর বাফর ভাত এডে, এডে মুরগি ফঅর দে তুই। এন হইয়েরে আর মুসাফিরে বলে, ও দো মৌলভী সাব, আল্লাহর কসম গরি হইর দে, যদি দেশি মুরগি ন অইলে আঁই হানা ন হাইয়ুম। কি ন হাইয়ুম? ইমাম সাবে হঅর দে তোরে হাবাইবো, গাল জিরা হাবাইবো, নেরি থাক। এন হই ইমাম সাবে হাইয়রে ফেট ভরাই ফেলাইয়ে। ইবা দে আছে মিয়ান সাব কামরাত গইল্লি গই নমাজ ফরের, ইবা দে আছে মসজিদর ভুতরে যেন গরা ফরের গরের। আধা রাইত অইয়েরে আর বলে মানুষ উগ্গুয়া ডাক দের দে, ও হুজুর, আল্লাহর ওয়াস্তে এক্কানা গরি দরজাগান মেলো না। আধা রাইত মানুষ উগ্গুয়া আইয়েরে হঅর দে, কিগান মেলো? দরজাগান মেলো। মিয়ান সাব হঅর দে, কিয়ল্লা? হুজুর, আঁত্তু উগ্গুয়া রাতাকুরা আছিল, রাতাকুরা ওয়া জরাই, অনরাল্লা হানা আইন্নি, যদি মুসাফের থাইলে মুসাফের হাবাই ফারিবা। ইমাম সাব নেইল্লে, নেইলি চার দে বাজি চাইর টেক্কা হাইনসা, তেল ভাসি ভাসি ফরের দে, খুশবু মুয়া মুয়া গিয়ে গই। ইমাম সাব, ও দো ফলান আব্দুল্লাহ, এত রাইত্যা কিয়ল্লা হানা আনিলা? এতর মাঝে মর মুহতারাম বুজুর্গ দোস্ত, ইবা, ও দো হুজুর, আঁত্তু উগ্গুয়া একমাত্র ফোয়া আছিল, ফোয়া ওয়া আজি গিয়ে গই, আঁই মাইন্নি দে আঁর বউয়ে, মাইয়াফুয়াইন্দে এক্কা মানে বেশি, হনে মানে দে? আঁর ঘরর মাঝে দো ওয়াজ ফরা মানি ফেলাই দে, হইলে অসুবিধা হতা দেইক্কো না। আর হদে ঘরর মাঝে ফোয়া উগ্গুয়া আছে, হদে সুন্নত গরে ওয়াজ ফরাই দিয়া। আঁই ওই দিন হতা হঅর দে না। আঁই জাগা জাগা ওয়াজ, তুই তো আবার ওয়াজ কিয়ল্লা লার দে? হদে ইন্দি ন মানি, হামাহা ওয়াজ ফরাই দিয়া। মাইয়াফুয়াইন্দে এক্কা কি গরে যে? মানে যে। তই ইবা হঅর দে আঁর ঘরর বউ মাইন্নে দে, ফোয়া ওয়া ফাইলে মত্তর, ঘরর মাঝে গুইল্লা রাতা আছে দে ইবা জরাই, ইমাম সাবরে কি দিয়ুম? হানা দিয়ুম। এতর মাঝে দো ইমাম সাব, আঁর ফোয়া ওয়া কিছুক্ষণ আগে ফাইয়্যি, বরদাস্ত ন গরি, বিয়ানে ফইজ্জন্ত এন্তেজার ন গরি, ঘরর মাইয়াফোয়া আছে দে ইবা ন মানি, রাতাকুরা আছিল দে ইবা জরাই তরাতরি ফাটাই দিয়ে দে। এতর মাঝে ইমাম সাব, দো মুসাফের ভাই, ওয়া মান ইয়াতাওয়াক্কাল আলাল্লাহ। আইয়্যা বলে ওই, তুই আল্লাহর উঅরে তোয়াক্কুল ফিট গইজ্জো দে এতল্লাই, আল্লাহ রব্বুল আলামিন তোঁয়াল্লা বুইন্না রাতাকুরা আনি দিয়ে ইয়া। ও মুসলমানর মা বইনাইন অল, আঁরা যদি আল্লাহর উঅরে তোয়াক্কুল গরি দইলে, তোঁয়াত্তু চঁরি গরি স্বামী লোয়া ন ফরিবো। কেন আছে? চঁরি গরে দে মাইয়াফুয়াইন উনরে, হনো বেগাইরত, হনো গাইরতআলা মরতফুয়াইন্দে নেকা ন গরে। কেন আছে? ফইরর ফানি, কি ফানি যে? ফইরর ফানি হা নে? ন হা, মগর বেক্কুনে এস্তেমাল গরে নে? গরে, মগর হনিক্কা ন হা। চঁরি গরে দে মাইয়াফুয়াইন উনরে বেক্কুনে গার্লফ্রেন্ড বানাইতো চা। কি বানাইতো চা দে? উনরে বেক্কুনে রং লম্বর মাইত্তো চা। মগর হনিক্কা বিয়া গইত্তো ন চায়। এতল্লা মর বুইজ্জো না হতা? এতল্লাই আল্লাহর ওয়াস্তে তোয়াক্কুল আল্লাহর উঅরে গরো, সব কিছু গরি ফারে দে হন? আল্লাহ। লাউ আন্নাকুম তাতাওয়াক্কালুনা আলাল্লাহি হাক্কা তাওয়াক্কুলিহি। রসুলে ফরমাদ্দে, তোঁয়ারা যদি আল্লাহর উঅরে সহি তোয়াক্কুল গরো দে অইলে, যেইল্লা তোয়াক্কুল গরন আছে তোয়াক্কুল গরো দে অইলে, তাগদু খিমাসান ওয়া তারুহু বিতানা। আল্লাহ বলে এনগরি হাবাইবো, যেইল্লা বেইন্না বজরর মাঝে ফাইকল নেইল যাগই দে, ভরা ফেটে, ভরা ফেটে না হালি ফেটে? চঁরি গইজ্জে না, জাল গইজ্জে না, দোয়ান গইজ্জে না? আজিন্না হনো উগ্গা ফাইক হানা ন ফাই আইয়্যে না? মগর আল্লার নবী ফরমাদ্দে, মোর উম্মতর জমাত অল, তোঁয়ারা যদি তাওয়াক্কুল আল্লার উঅরে ফিট গরো, যেইল্লা বেইন্না নাইলে দে হালি ফেডে, যে আল্লায়ে রাতিয়া ভরা ফেডে গলাই ফারিয়া, আঁরা যদি তাওয়াক্কুলরে ফিট গরি দে অইলে, আল্লায়ে বলে আঁরারে টেনশন ছাড়া হাবাই ফারে, সুবহানাল্লাহ। এতল্লাই মোর মুহতারাম বুজুর্গ দোস্ত, আল্লাহ রব্বুল আলামিনে আঁরা বেক্কুনরে হাছ গরি, যেদ্দুর হইয়্যি হাদিস ইবা শেষ গরি ন ফারি হুজুর সাব। আল্লাহ হনো দিন মৌকা দিলে হইয়্যুম, এদ্দুরর মাঝে বস গইল্লাম। আল্লাহ আঁরা বেক্কুনরে হইয়্যি দিন মজিন আমল গরি দুনিয়াত্তু যাইবাল্লা তৌফিক দান গরুক। ওয়া আখিরু দাওয়ানা আনিল